นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอ้ย นะโมยาวปานนี้ ฆ้องก็บ่ส่วนให้จักสามบาทแน่เนาะแม่เนาะ ตีลงไปโลดเปียง แม่มันบ่ผิดกฎหมาย คือตีปากคนดอก เอามาใส่ยามปีแม่ เออ เอามาคือจังพอตีใส่ข่อยเท่านั้น นะโม จบสามครั้ง อภิวันทนาวาส กราบพระบาทพุทธเจ้าขันองค์งาม เปี่ยมพระคุณ นี่ คารวะน้อมธรรมภาคดอกคำสอนยิ่งประสงค์ ผู้ทรงศีลผู้ภาคเพียรเนาะตรงนี้ว่า รัตนังเนาะสามแก้วว่าลูกกาได้สิงสา 10 นิ้วของผู้ข้าประนมน้อมว่าแนบเนา เน จังว่าในมื้อนี้ข้าพเจ้าสิได้เล่านิทานก่อน นำคำสอนพระสัทธาศาสดา องค์ล้ำได้แก่ธรรมที่เนียนแล้วมาเป็นแนวออกเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของจะบ่วงกรรม นะ ถามพระองค์นั้นลึกล้ำยากสิกล่าวพรรณนา ผู้ปัญญามหาศาล จังวิจารณ์เห็นแจ้ง สามารถแจ้งไขสีศาสนีแจ้งกระจ่าง ผู้ปัญญาโนเบาบาง เช่นดังข้าพเจ้าสิบกพร่องว่าป้องเปียว นี่ จึงได้ข้าละว่าแก้วขมาโทษพระจอมไตร ขออภัยอโหสิบาปอย่ามีมากกว่า จังว่าความน้อมองมัวอยู่ในใจให้สิ้นสว่าง สิ่งทั้งปวงน้อจงแจ้งแสดงได้ดังประสงค์ แสงพระธรรมให้ฮุ่งโมงกลางโมมหาชน ให้เป็นผลดอกพอใจจงละเบือเลือลั่น เท ถือพระธรรมนอใส่เหลี่ยม ประคองตนตามฮีต เหตุมหันต์หิ่งฮ้อนให้หายเสี้ยงแล้วซื่นใส จั่งว่าสาธุ สาธุเด้อ โอ้ย สิ่งที่ข้าคิดไว้ ให้สมดังกะใจหมาย ข้าติหลายคำสอน ให้มอนในใจกว้าง สิ่งทั้งปวงอยากฆ่าของสมองไว้ ดอกไหลเลื่อน เหมือนดังพรนอแต่ฟ้าสวรรค์ให้ สองถวายนั่นละนา น้อยยาย โอ้ โอ้ เอาละศรัทธาเอ๋ย จับบทตอนจ้อนเข้าเรื่องนิทานเก่าแต่คราวหลัง นิทานดังฮู้จักดี เพราะกวีเป็นคนแต้ม แซมบทก่อนสุนทรข้อเจ้าหัวล้านจักได้กล่าว นิทานเรื่องยายหมาขาวนำมาจากปากเว้ากะโยมเฒ่าให้คอยฟัง กล่าวถึงเรื่องราวตั้งแต่ครั้งตอนกำเนิดนางหมามีกายาสีขาวผ่องนวลในเนื้อ หากเป็นแนวน้ำเชื่อนางอัปสรลงมาเกิด คุณโยมเอ๋ย เหตุว่าทำผิดข้อกฎหมายตั้งแห่งสวรรค์ จึงได้เกิดเป็นสัตว์เดรัจฉานนามหมา มีธิดาสองนาง หากเกิดมาเป็นคนแท้ บ่มีแพรผืนผ้าผ่อนสไบสิมานุ่งดอกโยมเอ๋ย อยู่นำแม่แจ่มเจ้าเพียรเลี้ยงจั่งใหญ่มา มื้อหนึ่งนั้นอสุนีตีฟ้าเมฆกำดำหมอง ลมคะนองแผ่นดินไหว น้ำกะไหลเลี้ยวล่อง น้ำกะพัดเอาสองหล้าห่างกับแม่มารดาแสนโศกาได้ไห้หาม จักว่าเวรหรือกรรม นางหมาขาวได้เที่ยวค้นบ่เห็นส้นเงื่อนฮอยซะแล้ว ในตอนนี้เพื่อให้สมบูรณ์ในธรรมนิทาน อาตมาภาพก็จะได้ยกหน้าที่ของผู้เป็นพระราชาขึ้นมากล่าว ส่วนหน้าที่ของนางพญาหมาขาวก็จะขอหยุดชะงักพักไว้ซะก่อน อันมีเนื้อในใจความดำเนินตามท้องเรื่องว่า อตีเต กีระ ดังได้สดับมาในอดีตกาลช้านานมาแล้ว ก็ยังมีพระราชาพระองค์หนึ่งซึ่งไม่ปรากฏพระนาม พระองค์ทรงเสด็จล่าสัตว์เป็นกิจวัตรประจำวันเสมอมา เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง พระองค์ทรงได้เสด็จไปพบสองธิดาผู้องอาจงามฉุดฉาดปานดารา จึงได้นำสองธิดานั้นมาไว้ในปรางป่า กาลเวลาผ่านไปสองนางก็ได้เติบใหญ่ตามกาลเวลา เอกทิวสัง องค์ผู้เป็นพระราชาจึงได้เกิดความดำริ จึงได้ตรัสขึ้นว่า อยากจะทราบความว่าใครเป็นบิดามารดาของนางกันแน่ แล้วจึงได้ตรัสเรียกหญิงผู้เป็นพี่ออกไปว่า ภัทเท แม่ผ่องพักตร์รักเหมือนเนตร พี่มีเหตุจะเอ่ยถามแม่โฉมงามผู้เป็นพี่มานี้ที อย่ารีรอก็มี ณ กาละครั้งนั้น นวโล โอกาสบัดนี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมาสน์ดอน ซึ่งได้ยกโยนนตำแหน่งให้อาตมาภาพรับหน้าที่ของพี่สาวคนโตหรือลูกสาวคนโตของนางหมาขาว บัดนี้หน้าที่นั้นได้เวียนวัตรมาถึง อาตมาภาพแล้ว ก็จะได้จับสำเนาเข้าสำนวนทบทวนบทพระประโยคของตนสืบต่อไป มีเนื้อในใจความว่า ตังสุตวา เมื่อศรีกัลยาผู้พี่สาวฟังเรื่องราวจากองค์ราชาเอ่ยวาจาจัดเรียกขาน องค์ภูบาลดังมีเหตุพ่อทูลเจตจึงเอ่ยถาม นางจึงรีบตัดแจ้งกายีเดินมาที่บัลลังก์ทองทูลละอองฝ่าพระบาท มีโอกาสจึงเอ่ยถามออกไปว่า เรียกหม่อมฉันมีเหตุการณ์อันใดจงเล่าไปให้ฉันฟังเถิดเจ้าข้า ความสุขความสบายจงบังเกิดขึ้นมีแก่เจ้าเถิด แม่เทพธิดาบ้านไร่ของพี่ เพคะ นางเอ๋ย เป็นจังใดน้อ นับแต่มาเนาปางกว้างสบายดีหรือว่าบ่ คือว่าเจ้านั้นน้อเคยเนาแต่ป่าไม้มาเนาพี่ เป็นจังใด อยู่สนุกสุขสำบายดีบ่ อันดอนม่วงสีพีนี่นะ ดอนม่วงนคราชนี่นะ แม่นเจ้าอยู่สนุกสุขสำบายดีบ่พะน้องนาง อันดอนม่วงนคราชนครแห่งนี้กระหม่อมจอมฉันนี่ก็อยู่สุขสำบายดีอยู่ดอกพระเจ้าพี่เอ๋ย กินข้าวแซ่บนอนหลับดีบ่ อันเว้าพื้นกินข้าวแซ่บนอนหลับ อันนอนหลับก็นอนดีอยู่ดอกพระเจ้าพี่ อันตีแต่แนวอยากแนวกินเมืองพระเจ้าพี่นี่ล่ะเพคะ เอ้า มาสร้างเว้าสร้างว่าแท้พะน้องนาง อันติหม่องใด ติเมืองอ้ายหม่องใด กับข้าวกับน้ำบ่ถืกปากหม่องใด เว้าเบิ่งก่อนนะพะน้องนางเอ๋ย อันสิแม่นถืกปากผู้อื่นอยู่ดอกเพคะ แต่มันบ่ถืกปากกระหม่อมฉัน เพราะว่ามันบ่ลึงบ่แก่น มันบ่อุ่นท้องอุ่นไส้ คือกินของดิบของดายอยู่กลางดงพงป่าแหมพระเจ้าพี่ เอาเว้าจังว่า ว่าจังเว้าอยู่เดี๋ยวนี้ มันบ่คือกับของดิบของดายอยู่ในดงในป่า เพคะ มันบ่อุ่นท้องอุ่นไส้แหมเพคะ อยู่นี่มันมีแต่ของสุกของผัดของมันว่าซั่นเถาะ เพคะ นางเอ๋ย เพคะ ค่อยอยู่ค่อยลึงค่อยแก่นไปนั่นละ มันเป็นเรื่องธรรมดาละ แต่คราวก่อนกี้จะอยู่ในดงในป่า คึดอยากกินหยังก็เต้นสวบเอา เต้นสวบเอาโลด นั่นติ บัดมาอยู่ในเวียงในวังก็มีพวกสนมเสนา พวกพระนางห้องเครื่องจังซี่ เขาก็ได้เตรียมพระกยาหารทรงเสวย เพคะ บัดนี้นางเอ๋ย เพคะ กับข้าวกับน้ำ แนวความเป็นอยู่ ความเป็นอยู่ของคน การอยากการกินของคนมนุษย์สาโลก มันเป็นจังซี่เด้นางเอ๋ย เขาก็ย่อมที่จะกินของสุกเป็นเรื่องธรรมดา เจ้าก็ค่อยอยู่ไป ค่อยลึงค่อยแก่นไป มันสิชินเองดอ ก โอ้ มันสิลึงสิแก่น มันสิชินไปเองดอกว่าติพระเจ้าพี่ แม่น มันสิลึง มันสิชินเองดอกนางเอ๋ย อันเป็นจังใดก็พระเจ้าพี่เอ๋ย จังเรียกกระหม่อมจอมฉันมาแต่เช้าแต่เสียวแท้พระเจ้าพี่ คันจะว่าจะอยู่สนุกสุขสำบาย พี่ก็ส่วนพอใจนางเอ๋ย บัดนี้ให้พี่ถามเจ้าแน่บัดเนี่ย เพคะ เข้าเรื่องมันโลดเนาะหลานเนาะ เข้าเรื่องโลดพระเจ้าพี่ นางเอ๋ย พี่อยากฮู้เหตุเข้าของเรื่องความเป็นจริง อันน้องหญิงทั้งสองคนแม่นลูกหลานผู้ใดแท้ พ่อกับแม่เจ้านั้นแม่นเนา กำถิ่นใด เอาจะซะง่ายๆ ซะเนาะหลานเนาะ บ่ต้องให้พี่เว้าราชาศัพท์ไปมากกว่านี้ดอกหล่า เพคะ เว้าอย่างแปลนๆ โลด เฮาก็อยู่นำกันก็หลายฟ้าหลายปีนะ พี่ก็เลี้ยงหมู่เจ้ามาตั้งแต่น้อยจนใหญ่เป็นเสียเป็นสาวคักปานนี้ ให้ถามคักๆ ซะเถาะเนาะ กันเองโลดพระเจ้าพี่ เอาแบบกันเองเนาะหลานเนาะ เพคะ อันโคตรพ่อโคตรแม่เจ้านี่ ชื่อว่าจังใด พอสิจื่อสิจำได้บ่ ว้า สมาติสอคักสอแน่แถวบัดนี้แม่ใหญ่โคตรพ่อโคตรแม่ ข่อยสิบ่ไล่มาตาลุงตาป้าเอาอาพี่น้องเหมิดสู่คู่สู่คนพุ้นติบัด ก็บ่ปานนั้นล่ะ หมายความว่าชื่อพ่อชื่อแม่ ชื่อแม่เจ้าน่ะ เจ้าสิพอจื่อจำได้บ่ พ่อกับแม่เจ้าแม่นเนา กำถิ่นใด พี่ไปเห็นผู้เจ้านั่นน่ะ เปียผ้าล่อนจ้อนอยู่ในดงในป่า เกิดความเวทนาสงสาร จึงได้นำสองนางมาเลี้ยงอยู่ในปางคับปราสาทแห่งนี้ คิดอยากสิถามหมู่เจ้าตั้งแต่พวกเจ้าเป็นเด็กน้อย ก็ย้านมันสิเป็นปมด้อยนำ ย้านว่าเคียดให้พี่ ก็เลยถ้าการเวลามันล่วงเลยไป จนพวกเจ้าพากันใหญ่ พอสิฮู้จักความพี่จังกล้าถามซั้นดอก โอ้ หันพระเจ้าพี่อยากฮู้เหตุข้อว่าบิดามารดาของกระหม่อมน้องแม่นผู้ใด กระหม่อมน้องก็สิพอสิจื่อสิจำได้อย่างเลอะเลือนแน่ ก็อย่าสะว่ากันเด้อพระเจ้าพี่ บ่ว่าดอกหล่า บ่ว่าดอกหล่า เป็นเรื่องธรรมดานั่นล่ะ คนอยู่ในดงในป่าก็ย่อมจะเลอะเลือนจักหน่อย จังซั้นติล่ะ หันกระหม่อมจอมฉันเว้าสู่ฟังแล้วก็ฟังเอาเด้อพระเจ้าพี่ นั่น นี่กัลยาน้อยยิ่งคนพลอยได้ฟังภาค พระองค์อยากทราบฮู้กกเหง้าว่าเราคือ ตัวแม่นสุมา สาท เสื้อลูกมาปาวนาสาร คันสิเผยความจริง ย้านพระองค์บ่จักฮู้ อันโตเฮาหรือกูนี้ เคยอาศัยกินเลือดเนื้อ ม่วนสันสาอยู่กลางป่า อาศัยถิ่นดินวานา บ่มีผ้าสิห่อห่ม อยู่ในดาวดานดง เมื่อได้มาน้อยอยู่พี้ จั่งลืมชาติตระกูลกา แม่ของเฮาเป็นหมา แต่ว่าเฮาเป็นคนฮู้ ปิดประตูบ่เผยอ้า แม่นว่าแม่ของเฮาสิเป็นหมา บ่ยอมเว้าให้ไผฮู้ ตัวแม่นสวมเสื้อสุนัขตำต้อย ขึ้นก้อยเว้า ย้านเพิ่นซัง ฟังก่อนเด้อพวกพี่น้อง ผู้มาร่วมในกองบุญ เจ้าหลานจารย์มหาเทพนคร ผู้เอ่ยก่อนไขเสียง อันมุสาวาทบ่ควรจะนอกเผยอ้าง นำนิทานสร้างเรื่องบุญ เจ้าหัวหลานเรียนมาอย่างเรียบร้อย บ่เคยแปลบ่อนสั่งสอน จั่งว่าน้อยกำก้อน ลูกสาวสาลูกสาวหมา ลืมความหลังที่เป็นมา ย้านพระองค์เพิ่นเห็นสอน เรื่องของตัวบ่ยอมเว้า เรื่องของหมาไว้ก่อน เจ้าหัวหลานเผยลอง จำเป็นต้องดอกหลอกน้ำ อดีตการที่ล่วงล้ำ จำได้คักเป็นตาเงิด บ่แม่นอึดแนวแสดง ประโยชน์มีอย่างเต็มที่ พอกวีประพันธ์ไว้เพื่อเตือนใจคณะลูกทุกๆคน พ่อแม่เลี้ยงกายเนื้อดองดังเดียว ไผผู้คิดน้อหลีกเดียว ลืมเลือดกตัญญู เอกตเวที เพิ่นว่าเนรคุณทาน ดังนิทานในเรื่องนี้ คุณค่ามีเหลือจะกล่าว เว้าถึงเรื่องนางน้อมมาขาว อดีตการที่เก่าอ้างวางไว้ตั้งแต่นั้น หญิงผู้พี่จั่งเอ่ยต้าน ยามถืกราชาถาม ตระกูลตัวมันเลวทราม บ่อยากจะให้ไผฮู้ เสื้อของกูปนดินหญ้า ต้องคุยอยู่เวหา ลืมคุณค่าที่ต้อยต่ำ ตัวแม่นสวมนอกกาดำ ยกตัวเองว่าเลิศฟ้า ยังมีหน้าดองเดินพาย ข้าแต่องค์นอทานไทยพญาใหญ่ผู้ครองปาง เหตุนางมาเนาไพรป่าพนอมแนวไม้ อันบิดามารดาไทย ก็เป็นคนดอกคือว่า ในตอนนั้นพ่อแม่พาไปเที่ยวป่าแสวงสมหมู่ไม้ในดาวดานหลวง พอมาฮอดป่ากว้าง พ่อแม่ลูกเลยหลงกัน ตัวหม่อมฉันกับน้องหญิงมิงกัลยาน้อย เลยพลัดหลงทางเมือบ้าน ในดงด้านแสนยาน โอ้ย ค หิมพานต์ ต้องอาศัยกินหน่อไม้ปลาเนื้ออยู่รอทาง จั่งได้เหมิดกรรมเวร ขอเขียนแต่ข้าวเกีย นี่เป็นว่าที่ขอของหม่อมฉันเพียงย่อ ขอพระองค์จงทราบข่าว เดี๋ยวนี้พวกหม่อมฉันใหญ่เป็นสาว ขอมอบกายเลือดเนื้อใส่ส่วนพระยอดคุณ เธอเป็นบุญเนาะ แต่คนปางก่อนได้นำแนม ได้มาแก้มพวงสาววัง ขอฝากฝังกายเนื้อ เสื้อพระวงศ์ของฉันนั้น แม่ก็เป็นราชา พ่อข้านั้นก็สวงสง หากหม่อมฉันบ่พะโลง คงได้กลับเต้าบ้านสถานกว้าง น้องแหงป่าห้างนั่นละนา พี่พา จั่งซั่นละพระเจ้าพี่เอ๋ย เหตุที่กระหม่อมน้องนั้น ได้เข้ามาอยู่ในราชวังปังปากกะย้อนเห็นเสด็จพี่อยู่กลางดงพงป่านั่นละพระเจ้าพี่เอ๋ย พลัดหลงจากพ่อจากแม่ไกลบ้านไกลเมืองมาละพระเจ้าพี่ โอ้ หมายความว่าพวกเจ้าทั้งสองผู้สองคนนี่ทรงเสด็จประพาสป่ากับพ่อกับแม่ เพคะ แต่ว่าเกิดพลัดหลงกันว่าสันเถาะ เพคะ นางเอ๋ย เพคะ เจ้าบอกว่าพ่อของเจ้าเป็นพระราชา แม่เจ้านั่นก็สูงส่งว่าสันติ เพคะ พี่คิดแล้ว พี่คิดแล้วนางเอ๋ย คิดว่า คิดแล้ว พี่ซ้อมเบิ่งเจ้ามาหลายฟ้าหลายปี เบิ่งแล้วก็เบิ่งอีก ซ้อมแล้วก็ซ้อมอีกซะเด้นาง เพคะ พี่ซ้อมว่าเจ้านี่ต้องบ่แม่นลูกคน ฮะ เว้าไปทั่วทีปทั่วแดนแท้ บัดนี้บ่แม่นลูกคนสิลูกแบ้ทางใดมาเว้าไปทั่วทีปแท้ บ่แม่นลูกคนธรรมดา เฮ้ย ก็บ่เว้าให้มันจบเนาะ เออ เอาละนางเอ๋ย เพคะ คันเจ้าว่าเจ้ามีพ่อเป็นพระราชา มีแม่เป็นเจ้าฟ้าพระมหากษัตริย์ แท้จั่งซั่นให้พี่ถามแหน่เปียงบัดเนี่ย ถามหยังบัด เสด็จพ่อของเจ้าทรงพระนามว่าจั่งใด พอสิจื่อสิจำได้บ่ ตายบ่บัดนี้แม่ใหญ่ อยู่กลางดงพงป่าก็คือมีแต่แม่หมาขาวละเลี้ยง ตอบว่าจั่งใดเนาะบัดนี้ ซื่อพ่อว่าจั่งใดเนาะบัดเนี่ย มาตั๋วแกบบ่เนาะบัด โอ้ อยากฮู้พระราชบิดาของกระหม่อมน้องซื่อว่าจั่งใดว่าติพระเจ้าพี่ แม่น อยากฮู้จักว่าพระราชบิดาของเจ้าทรงพระนามว่าจั่งใดสันดอก มีชื่อมีเสียงม่วนคือหยังนี่ตัวพระเจ้าพี่ เออ ซื่อว่าจั่งใดล่ะ พระราชบิดาโทรทัศน์ หืม พระราชบิดาโทรทัศน์ โทรทัศน์ เพคะ ห่วย มันคือบ่มีจักเทื่อนะ ราชาศัพท์คำว่าซื่อคำว่าโทรทัศน์นี่ มี เมียงผู้ข้ามี ละ เพคะ อันพี่ซ้อมเบิ่งแล้วมันบ่มีได้ล่ะ คำว่าโทรทัศน์นี่นะ มี เมียง บ่มี กระหม่อม ฉัน เมียงกระหม่อมฉันมันมีแหม เอ้า กำยังว่ามันบ่มีในราชาศัพท์ ตั้งแต่พี่เกิดได้ใหญ่มาจนฮอดได้ครองปางปราสาทปานนี้ บ่เคยได้ยินจักเทื่อดอก ซื่ออันพระราชาเจ้าฟ้าพระมหากษัตริย์สิมาซื่อว่าโทรทัศน์นั่น แม่นบ่ เออ มี มันบ่มีดอกอันนี้ เออ คันคือจั่งอันพรหมทัตจั่งซี้ เออ สิคือ เออ นี่ล่ะ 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 หืม ซื่อพ่อกระหม่อมน้องซื่อว่าพระเจ้าพ่อพรหมทัตนี่ล่ะเพคะ พรหมทัต จื่อได้แล้วบัดนี้ บ่แม่นโทรทัศน์ตัว เพคะ พระเจ้าพ่อพรหมทัต เพคะ บัดนี้เสด็จแม่เจ้าซื่อว่าจั่งใดบัดเนี่ย โอ้ ถามแต่พ่อก็เอาละ ฮะ ถามแต่พ่อก็เอาละ อ้าว ถามพ่อแล้วก็ต้องถามแม่นำ มันก็เพื่อให้ความมั่นใจ หาลางเทื่อว่ามีเจ้าฟ้าพระมหากษัตริย์อยู่บ้านใกล้เรือนเคียง ประเทศอ้อมบ้านอ้อมเมืองเฮาจั่งซี้ พี่สิได้เดินทางไปเจริญสัมพันธไมตรีสันดอกหล่า ก็ต้องได้ถาม เอา พระราชมารดาของกระหม่อมน้องก็มีชื่อมีเสียงอยู่ดอกพระเจ้าพี่ ซื่อว่าจั่งใด พระราชมารดาทีวี ฮะ พระราชมารดาทีวี ท ทีวี เพคะ อ่ะ มันเป็นจั่งใดก่อนเดี๋ยวนี้ จั่งบ่หนีจากโทรทัศน์ทีวีจักเทื่อเถอะ มันอยู่เลาะกันเนาะ โอ้ย มันบ่มีดอกหล่าเอ้ย คำว่าทีวีนี่ก็บ่มี บ่มี เออ คันอุทัยเทวีจั่งซี้สิคืออยู่อันนั้น เออ นี่ล่ะ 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 อันนี้ล่ะ ชื่อนี่ล่ะ ชื่อว่าหยัง พระเจ้าแม่อุทัยเทวีนี่แหละ อุทัยเทวี เพคะ มั่นใจตั๊ว 100 เปอร์เซ็นต์แล้วบัดนี้ บ่แม่นแม่มันเป็นขี้คันคากบ่ยาย จั่งว่านี่ แหละ อุทัยเทวีพะนะ จื่อได้แล้วบัดนี้ เออ เออ เอา จั่งใดพี่ก็ว่านำเจ้าหั่นล่ะ พะน้องนางเอ้ย เอ หล่าเอ้ย เพคะ อายุอานามของเจ้านี่ก็เข้ามาตอนนี้นั่นได้ 15 16 ปีแล้วเด้เนาะ พะน้องนางเนาะ เพคะ พี่ว่าจั่งซี้เด้ พะน้องนาง ว่าจั่งใด เจ้านี่ก็เป็นฮอดเชื้อวงศาของพงศ์กษัตริย์ จ้ะ พี่นี่ก็เป็นฮอดพระราชา จ้ะ ตอนนี้พี่ก็ยังโสดอยู่ จ้ะ เจ้าก็บ่ทันได้มีคู่ครอง เพคะ เอาจั่งซี้ซะนางเอ้ย เอาแนวใด พี่คิดไปคิดมา คิดมาแล้วก็คิดไป คิดแล้วก็คิดอีก แนวว่าเจ้ามาอยู่นำพี่นี่หลายฟ้าหลายปีแล้วเนาะหล่าเนาะ เพคะ พี่เบิ่งผิวพรรณวรรณะเจ้าเนี่ยมันสมกันกับคนจั่งพี่ แม่นล่ะเนาะ แม่นล่ะเนาะ เออ หล่าเอ้ย เพคะ คันมันเป็นจั่งซี้ก็สิบส่วนบุญส่วนเท่านั้นตั๊ว เออ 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 คันว่าบุญส่วนมีอยากปลูกปีกินกล้วย นั่นติ เอาจั่งซี้ซะพะน้องนางเอ้ย เอาจั่งใด พี่ว่าพี่สิแต่งตั้งเจ้ายกขึ้นเป็นเอกอัครนีเป็นมเหสีของอ้าย เจ้าสิพอใจบ่ โอ้ย พระเจ้าพี่เอ้ย หันพระพี่เว้าแนวนั้นน้องก็ส่วนพอใจอยู่ดอกพระเจ้าพี่ โอ้ พอใจอยู่ว่าซั่นเถาะ สิให้ได้นั่งเทียบบัลลังก์เทียมข้างพระพี่กระหม่อมน้องก็ดีใจอยู่ดอก แต่ว่ากระหม่อมน้องสงสัย สงสัยว่า บุญญาวาสนากระหม่อมน้องสมาสิได้นั่งเทียมข้างพระพี่ บุญน้องสมาหน่อย ผลาน้องสมาบ่มีแท้พระเจ้าพี่ มันบ่มีจั่งใดล่ะเอ้ย เจ้าอย่าไปด้อยค่าเจ้าของ เหตุว่าเจ้าหลงในป่า เหตุว่าส่ำนี้ก็อย่าไปด้อยค่าเจ้าของปานนั้นหลายเถาะ เพคะ อ้าว เจ้ามาอยู่นำอ้ายบัดนี้ ถ้ามื้อถ้าวันถ้าเวลาพี่สิให้ราชเลขาส่งข่าวไปบอกมื้อวันสถาปนาเจ้าขึ้นเป็นแม่บ้านแม่เมืองเด้อหล่าเด้อ เพคะ คันจั่งซั่นก็ให้พ่อน้องนางเข้าพักผ่อนซะบัดเนี่ย กราบบังคลาคมทูลลาเพคะ กราบบังคมทูลลา โอ้ กราบบังคำทูลลาเพคะ บังคมทูลลา บังคมทูลลาเพคะ เออ ว่าจะแม่นมันเว้ายากเนาะแม่ใหญ่เนาะ บังคมซื่อๆก็ได้ โอ้ อีนางนี่เป็นจั่งใดน้อ เบิ่งทรงมันก็เป็นคนฉลาดอยู่แม่ใหญ่ ถ้าเป็นคนเหลี่ยมจัด เดี๋ยวข้อยเบิ่งทรงมันเว้าอุอุอะอะ เว้าบ่แกบ เว้าฟังขัดๆหูจั่งใดก็เป็นจั่งใดก็บ่จักดอกแม่ใหญ่ ว่าแล้วจั่งซี้ กันเวลาผ่านไปมื้อนี้ข้อยสิ โอกาสดีข้อยสิไปถามน้องมันเบิ่งก่อนนะ มันสิเว้าคือกันกับเอื้อยมันบ่ ว่าแล้วผู้เป็นพระราชาก็ได้รีบตรงแนวมายังที่ประทับของผู้ที่เป็นน้องสาว จึงได้ตรัสเรียกออกไปว่า ภัทเทแม่ผ่องพักตร์รักเหมือนเนตร พี่มีเหตุจะเอ่ยถาม แม่โฉมงามผู้เป็นพี่มานี้ที อย่ารีรอก็มีนะกาละครั้งนั้น อนุสนธิงคเทตวาธัมมังเทเสนตุนวโร โอกาสต่อแต่นี้อาตมาภาพผู้ได้รับแล้ว ซึ่งญาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมานุน ท่านได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพ รับหน้าที่ของลูกสาวคนเล็กของยายหมาขาว บัดนี้หน้าที่ก็มาถึงแล้ว จะได้จับสำเนาเข้าสำนวน ทบทวนบุพประโยคของตนสืบต่อไป มีเนื้อในใจความว่า นับตั้งแต่ธิดาทั้งสองมาอยู่เวียงวังเทียมพระพี่ หญิงผู้พี่ได้เป็นอัครมเหสีของพระราชา เป็นบุญญาอย่างใหญ่หลวง สิ่งทั้งปวงไม่ลำบาก ความทุกข์ยากไม่เคยมี เอกะทิวสัง ครั้งอยู่มา ณ วันหนึ่ง หญิงผู้น้องได้ยินพระราชาเอ่ยเรียกขาน เรื่องอะไรกันในวันนี้ นางจึงออกเอ่ยเผยวาจาออกไปว่า แม่นพี่มีการฮ้อนอันใดน้อ จั่งเอิ้นเฮียก ขอกูนางเอ่ยอ้างจาเว้าต่อดิฉันเบิ่งก่อนนะเสด็จพี่พระเจ้าค่ะ เออ ตามสบาย ตามสบายเด้อพ่อน้องนางเด้อ บ่ต้องมาถือยศถาบรรดาศักดิ์ดอก เฮากะคนกันเองนี่ล่ะ พระเจ้าค่ะเสด็จพี่ นางเอ้ย เป็นจั่งใด นับตั้งแต่มาเนาปางกว้างสบายดีหรือว่าบ่ เพคะ คือว่าเจ้านั้นเนาะ เคยเนาแต่ป่าไม้ ไม้มะนาวพี้เป็นจั่งใด อยู่สนุกสุขสำบาย กินข้าวแซ่บนอนหลับดีบ่ โอ้ย คันเว้าเรื่องอยู่สนุกสุขสำบายก็อยู่สนุกสุขสำบายกว่าเก่าแต่หลังหลายตั๊วเสด็จพี่ การอยู่การกินอาหารการกินก็ดีเบิดซุสิ่งซุอย่างเด้พระเจ้าค่ะ ดีละ ดีละนางเอ้ย คันเจ้าอยู่ดีสำบาย พี่นี่ก็ทรงพอพระทัย ย้านแต่ว่าพวกเจ้าสิพากันอยู่ทุกข์อยู่ยาก ย้านแต่บ่ทันลึงทันแก่นประเพณีอยู่ในเวียงในวังมันหักหลายซั่นดอก โอ้ย อยู่มาก็หลายฟ้าหลายปีแล้ว อันใดพอปรับได้กระหม่อมฉันก็ปรับใส่อยู่พระเจ้าค่ะ อันใดบ่ทันได้ก็ปรับบ่ทันได้อยู่พระเจ้าค่ะ เออ ค่อยอยู่ไปมันหักสิลึงสิแก่นเองเด้อหล่าเด้อ เพคะเสด็จพี่ นางเอ้ย เพคะ แม่นเจ้าฮู้เมือข้างว่าขิงแข้งสิออกหน่อแน่บ่เด้ แม่นเจ้าฮู้เมือข้างว่าแตงซ้างสิป่งใบแน่บ่ ห้วย เสด็จพี่เว้าจั่งซี้มันหมายความว่าจั่งใด เสด็จพี่ แตงซ้างป่งใบมันหมายความว่าจั่งใดพระเจ้าค่ะ แม่นเจ้าฮู้เหตุฮ้อนประการแท้สิ่งใดที่พี่มามื้อนี้ แม่นเจ้าฮู้บ่ว่าพี่มาหยังมื้อเนี่ย เอา ก็บ่ฮู้แล้ว เสด็จพี่มาหยังน้อพระเจ้าค่ะ ปกติโดยความที่ว่าองค์ผู้เป็นพระราชาสิเสด็จพระราชดำเนินไปทางใดย่อมมีข้าทาสบริวาร แต่ด้วยความว่ามื้อนี้พี่มาเป็นการส่วนพระองค์ก็เลยมาผู้เดียว โอ้ เสด็จพี่มาผู้เดียวหมายความว่าจั่งใด มาแนวนอนแนวหยัง เสด็จจั่งว่าได้มามื้อนี้ มีธุระสำคัญ ธุระสำคัญสิมาเว้ามาจ๋านำ อันธุระแนวใดเสด็จพี่ ธุระสำคัญคือได้มาผู้เดียวเสด็จพระเจ้าค่ะ นางเอ้ย พี่อยากฮู้เหตุเข้าของเรื่องความเป็นจริง อันน้องหญิงทั้งสองคนแม่นลูกหลานผู้ใดแท้ พ่อกับแม่เจ้านั้นแม่นเนาก้ำถิ่นใด พอสิจื่อพอสิจำได้บ่ โอ้ เว้าจั่งว่า ว่าจั่งเว้า เสด็จพี่อยากฮู้เหตุเก่าอดีตเก่าความหลังว่าน้องทั้งสองคนนี่เป็นลูกเต้าผู้ใดว่าติพระเจ้าค่ะ แม่น เอา เสด็จพี่ ว่า อยากฮู้ก็บ่ยากเด้พระเจ้าค่ะ กระหม่อมฉันก็สิบอก แต่ว่ากระหม่อมฉันขอถามก่อนแน่พระเจ้าค่ะ ถามมาเลย อันเสด็จพี่อยู่กับเอื้อยกระหม่อมฉันนั่นเป็นผัวเป็นเมียกันก็บ่ได้ถามกันเบิ่งติพระเจ้าค่ะ นางเอ้ย แนวว่าเป็นผัวเป็นเมียกันก็ย่อมถามกันเป็นเรื่องธรรมดานั่นละ แม้แต่นอนก็ยังนอนบ่อนเดียวกันอยู่ เพคะ มันก็ต้องมีการถามกันอยู่แล้วล่ะพะน้องนาง ถามแล้วเสด็จพี่กระหม่อมฉันตอบว่าแนวใดพระเจ้าค่ะ เสด็จพี่ของเจ้าก็ตอบกับพี่ว่า เอา นั่น คันพี่สิบอกเจ้าตามตรง เจ้าก็สิฮู้สนแงนหอยเท่านั้นตั๊วเนาะ เอาจั่งซี้ซะนางเอ้ย เอาจั่งใดพระเจ้าค่ะเสด็จพี่ ในเรื่องนี้พี่ขออำเอียงไว้ความในใจบ่ทันกล่าว ให้เจ้าเว้าเรื่องราวพอมาฮู้เหตุข้อ เฮาสิแก้บัดเมื่อหลัง เหตุที่พี่มาถามเจ้าภายในมื้อนี้ พี่อยากฮู้จักแค่ว่า ระหว่างเจ้ากับเอื้อยเจ้าเนี่ย มันสิเว้าความเดียวกันบ่ซั่นเด้เดี๋ยวเนี้ย ห่วย เฮ็ดจั่งใดล่ะยายบัดเนี่ย สิฮู้บ่แม่ใหญ่เขาเว้าอีหยังบัดนี้ อ้าย บอกไปโลดพะนะ สิบ่หัวขาดติแม่ คันเว้าบ่คือกันบัดเนี่ย เฮ็ดจั่งใดน้อบาดนี้ เว้าความจริงเด้อล่ะเด้อ เอา คันเสด็จพี่อยากฮู้อีหลี นางก็สิเว้าแต่ความจริงให้เสด็จพี่ฟังเด้อพระเจ้าค่ะ เออ บ่ต้องเอียง บ่ต้องอำอิหยังดอก เว้าแบบเปิดเผยโลดนาง เพคะเสด็จพี่ นี่ บัดนี้ เมื่อคำถามเจอคำสอ อีกคำขอเจอคำวอน หัวใจฮ้อนปานไฟ จี คำให้การดอกผู้พี่สิเผยขอว่าจั่งใด แนวผู้หนึ่งเว้าดอกเรื่องไม้อันไหนปาวนาสัน อีกคนค้านเจ้าลงน้องกะซ้ำโกหกเจ้า ใจบ่เบาพอน้อย ย้านก้อยคำผิดพลาดคายอาญาโทษดอกความตาย กะย้านเกิดเด้อแก่เอื้อยพี่สาวข้ากะดังกัน จั่งว่าบัดนี้นาน ขอทูลกราบพระจอมธรรม หลานพระวัดผู้สวมบท สิไขกรบ่อนสิเทศนาย้ำแน่ จงอภัยขันหลานน้อย หาฉันจะเทศน์บ่ม่วน หาฉันเทศน์บ่สมควร ขออภัยพี่น้องขันหลานน้อย เอ่ยขันดี จังว่าในตอนนี้ เทศน์เรื่องใหม่ยายหมาขาว เป็นเรื่องราวพยากรณ์อดีตกาลดอกนั้นล่ะ สำนักเทศน์ธรรมวาทีเสียงทอง ได้เรียนพ่อ พ่อกวีดอกสีเหตุ จันทร์ทองเพชรแก้งขอน้อยประพันธ์ไว้ ดอกเติมเติม เสริมปัญญาของพวกท่านในประเภทปริศนา อันมาตาปิตุงคน อยากคนสิเรียนรู้ ดูไปสิเห็นมอง มองมองไปสิเห็นแจ้ง แทงจงจูดดอกเป่าแม่น ลูกคนใดเหตุบ่แม่น บ่เถิดทุนพ่อแม่ไว้ ไฟสิไหม้บัดเมื่อหลังนะ โสตาโยมเด้อจงตั้ง ปัญญายังให้ต้องตึก ใส่วิจารณานึก บ่แม่นหลวงแก้มหล่อ พ่อกวีประพันธ์แล้ว บ่มีแนวสิผิดพลาด สาธุสารดอกเพิ่นหวนเขียนแล้วจังค่อยเขียน ว่าแล้วเผยดอกเอ้ยเอื้อน ทูลกราบว่าคำถาม เว้าตามจริงบ่อิงเท็จ ย้านบาปกรรมได้นำตอง เคยอยู่หนองกะว่าหนอง เคยอยู่ห้วยกะว่าห้วย เคยกินผักผีพวย บ่เคยเว้าว่าโตยิง แนวสัจจะดอกความจริง อันว่าความลับนั้นดอกเป็นเรื่องแม่นบ่มี อดีตกาลดอกลวงใหญ่ จำได้คักบ่ได้วาง สองพระนางเป็นลูกหมา อยู่ไพพะนอเลี้ยง เรื่องเป็นมาแต่เดิมข้างตอนเนา คันบ่รู้แง่ นางมาเป็นดอกผู้เลี้ยงบ่เครื่องหอนว่าทุงทน ก่อนพระองค์สิดันดนแน่ ฮอดถิ่นดินวนา พวกหม่อมฉันดอกสองคน มีแม่หมาโตสุนัขผู้เลิศงามว่าเป็นแม่ บ่ได้แค่คำคนว่าโว คนมาจะดอกเว้าว่า ว่าลูกหมาดอกหมามา กะบ่คิดเด้อเครียดแค้น เพราะอันนั้นเป็นเรื่องจริงนะ แนวใดๆ ตลอดสิ้น ที่ทูลกราบพระจอมใจ เว้าตามจริงบ่อิงเท็จ บ่เบี่ยงบังดอกพ่อน้อย หากว่าคำเด้อของข้อย โสภณากับเอื้อยพี่ เผยว่าจีบ่ถูกต้อง อภัยน้อง วัดหาหลังนั้นละเด้อ พี่พระองค์ โอ้ย โอ้ย ซั่นล่ะเสด็จพี่เอ้ย ความจริงที่กระหม่อมสันเว้าไปก็เว้าไปเบิดละพระเจ้าค่ะ โอ้ ความจริงที่เจ้าว่าวังหันนี่พระน้องนางเอ้ย เพคะ เจ้าว่าจั่งใดก็วังหันนี่แม่เจ้าเลี้ยงหมาติ แม่กระหม่อมสันบ่ได้เลี้ยงหมาพระเจ้าค่ะ บ่ได้เลี้ยงหมา เพคะ คือได้ยินแต่เรื่องหมาหมาแท้วังหันเนี่ย เอา กระหม่อมสันก็บอกไปแล้วว่ากระหม่อมสันนี่มีแม่เป็นหมา ฮะ เอา อีหยังเสด็จพี่ เว้าไปละอันนี้ก็ได้ เอา บ่ได้เว้าไปเด้อพระเจ้าค่ะ ผีหนาพาเว้าซะบ่ เดี๋ยวนี้มาเว้าไปทั่วทีปทั่วแดนแท้บัดนี้ เอา บ่ได้เว้าไปทั่วทีปทั่วแดน กระหม่อมสันก็เว้าตามความจริงนี่แหละพระเจ้าค่ะ ละ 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 เอา อีหยังเสด็จพี่ เจ้าเป็นคนอยู่แท้ๆ เด้อล่ะเอ้ย เอา ก็เป็นคน เฮ็ดจั่งใดคือสิว่ามีแม่เป็นหมาจั่งซั่นบัดนี้ เอา ก็มาเว้าแปลกประหลาดหน้าไทยไปทั่วทีปทั่วแดนแท้บัดนี้ เสด็จพี่ แม่นหยัง กระหม่อมสันเกิดได้ใหญ่มา เรื่องเดิมมาแต่เดิมครั้งตอนเนาคันบ่ฮู้แง่ พ่อแม่อาจสิเป็นคนอยู่แท้ๆ แต่ว่าเอามาถิ่มให้แม่หมา เกิดได้ใหญ่มากระหม่อมสันนี่ก็กินนมหมานั่นเด้เสด็จพี่ อีหลีเนี่ย แม่หมาก็คาบกุ้งคาบซิวมาให้กิน หมาก็บ่หมาธรรมดาเด้เสด็จพี่ หมาแนวใด หมาขาวตัวงามงาม ปากเป็นเว้าได้คือดำดังคนเสด็จพระเจ้าค่ะ หมาเว้าได้ แม่นเสด็จพี่ โอ้ย ก็บ่เคยได้ยินจักเทื่อว่าหมาเว้าได้จักเทื่อเดี๋ยวนี้ โอ้ย เอา เฮ็ดแนวใดแม่กระหม่อมสันเว้าได้พระเจ้าค่ะ หมาอีหลีเนี่ยบ่เดี๋ยวนี้ เอา หมาอีหลีเหรอพระเจ้าค่ะเสด็จพี่ จริงๆ เนี่ย จริงๆ นี่แหละพระเจ้าค่ะ คักๆ เนี่ย คักๆ นี่แหละพระเจ้าค่ะ โอ้ย มาเว้าให้กูงึดง่อมหม้อแตกแต่เนาะบัดนี้เนาะ เอา งึดแนวใดเสด็จพี่บัดนี้ อีนั่นก็ว่ามีพ่อมีแม่เป็นผู้หนึ่ง อีนางนี่ก็ว่ามีพ่อมีแม่เป็นผู้หนึ่ง อันละ เพคะ บัดเอื้อยเจ้าแล้วเป็นลูกไผบัดเนี่ย เอา เอื้อยกระหม่อมสันนี่ก็คานนำก้นกันออกมานี่แหละพระเจ้าค่ะ เป็นลูกแม่หมาขาวนำกันนี่แหละพระเจ้าค่ะ หมาคือกันเนี่ย เอา หมาคือกันนี่แหละเสด็จพี่ นางว่าจั่งใดซั่นพระเจ้าค่ะ ห่วย เอา เสด็จพี่คือคงทรงตื่นเต้นเด้อพระเจ้าค่ะ บ่แม่นข่อยสิสูนแล้วบ่ยายบัดเนี่ย เอา เป็นหยังเสด็จพี่บัดนี้ บ่แม่นข่อยสิถืกต้มถืกตวนแล้วบ่มื้อนี้ก็ได้ เด้อ นาสงสัยดี สงสัยยิ่งเนียมนะ สงสัยจริง สงสัยมาก แต่หากปากน้อบ่ได้สิมาแก้บัดเมื่อสาย ยายนะ ความเว้าน้องกับผู้เอื้อยโพดแตกต่างกันแฮง คนหนึ่งแปลงไปทางบก ผู้หนึ่งลงว่าทางน้ำนี่ คือจั่งน้ำมาเทงจำ ละคือสอนตำเสียพาดวงโอรา พระบาทไทยปันไฟไหม้วาจีเผา ว่าโอ้นอ ในตอนนี้ ตัวของข้าดอกพระเจ้าเลือกเนื้อคู่ว่าผิดตัว ได้เป็นผัวนางกาลีแล้วละตี้คราวนี้นะ เมียบ่หนีขึ้นเพี้ยนเลี้ยง มันสิเปลืองฮอดน้ำแก้ว เอาคนชั่วมาเป็นเมีย เฮ็ดให้เสียว่ายี่ห้อตระกูลเจ้าว่าเผ่าสูงนะ นี่ละความเด้อมาดมุ่งมันเลยเกิดว่าเพพัง สิมาทำว่าจริงจัง บ่อาจทำลงได้นะ มอบหัวใจให้นางแล้วนะ สิทวงคืน บ่ควรค่า เสียศักดิ์ศรีพระราชา มีหนึ่งแล้วกะส่วนแล้ว บ่ควรว่าเอาดอกแบ่งสองนี่ นี่ละเด้อ เด้อพี่น้อง พระองค์เอาอยู่ในอก เจอผู้หญิงน้อใจหกหายกว่าเดินดงดาว อันที่แนวบักเน่าสมโพธิขมตายอยู่เนื้อเปลือก เลือกปากดูดเบิ่งบาง จังสิฮู้ว่าสมมันขมนั้นว่าอยู่ใน ว่าอยู่ในนะ โอ้ยนี่โน พระองค์คิดว่าใครได้ว่าในเลขของมนุษย์ มันบ่สุดดอกคนเฮาโพดดังเถาวัลย์เกี่ยว จากว่าเหี่ยวเลือกกิ่งไม้เกี่ยวลำใดจนมุงมืด เปิดเท่าใดนำบ่พอต้องตัดเงาเบิ่งท่อนปลาย ละบ่ใช่แม่นน้อของง่าย การที่เบิ่งกะใจคน โพดสับสนดอกเหลือตา คันแห้งแทงบ่เห็นซ้ำ ถือว่ากรรมของเฮาสร้าง ถือว่าเวรเจ้าของทำ ถือว่าบาปเจ้าของก่อ โอ้ย เบิ่งกันไปก่อนเถาะนอ ระยะทางพิสูจน์มา เวลานั้นพิสูจน์คนนี่ โจรคนใดเป็นผู้ปล้น ต้องพิสูจน์ด้วยลายมือ ที่โบราณเพิ่นไขจากล่าวว่ามาจริงแท้ จำความมีเก็บความแค้น ปิดความแค้น เสียงความเคียด แม่นสิเลือดก็บ่ฟอง คือข้าวต้มว่าอ้อมแกงนะ ละว่าแล้วเผยน้อเอ่ยแจ้ง จ๋าต่ออ่อนผู้มีศาสตร์ ว่าละเอ่ย อีนางเอ่ย พี่พระองค์เพิ่งรู้ชัด ขอบกระจายพระนางลอนนี่ ขอบคุณหลายๆ เด้อล่ะเด้อ ที่เฮ็ดให้ผีหูแจ้งตาใส ที่เฮ็ดให้ผีหูแจ้งตาสว่าง ก็จังซี่ล่ะเสด็จพี่เอ้ย นางก็เว้าแต่ความจริงอ้อยต้อยนั่นล่ะ ความจริงอีหลีแม่นบ่ล่ะ ความจริงคักๆ นี่แหละเสด็จพี่ เจ้าฮู้บ่ว่าเอื้อยเจ้าเว้ากับพี่ว่าจังใด เขาเว้าว่าจังใดพระเจ้าค่ะ พี่สาวโตคือเมียอ้าย นางไข่จ่าดอกเว้าบ่อน เขาว่าเขาเป็นลูกคน พ่อแม่เขาเป็นชาติสาร โอ้ย พงเสือเผ่าพญา นี่ ตอนนั้นพ่อแม่พาไปเที่ยวดาวอยู่ในป่าวานาสน เขาว่าเขาเป็นลูกคน เจ้านั้นเป็นลูกหมา พี่บ่จ๋าพ่อน้อย มาคอยซ้อมไปทางหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา บ่นั้นซาสิเจอแน่ ขอเมียลงไว้ส่ำนี้ พระวันคอย นา เมื่อยมโนนั่นละนา น้อย โอ้ โอ้ หล่าเอ้ย เพคะเสด็จพี่ คันจะว่าจั่งซั้นมันเป็นความจริงจั่งคำเจ้าว่า คันมันเป็นคือจั่งคำเจ้าเว้าอีหลีจั่งซี้ก็แสดงว่าพี่ถืกต้มตี๋พะน้องนางเอ้ย เอา ถืกต้มแนวใดเสด็จพี่ พี่สาวเจ้าเขาว่าเขามีพ่อมีแม่เป็นผู้เป็นคนฮอดพระราชายศใหญ่ ว้าย เจ้าจั่งใดจั่งสิมาว่าเจ้าของมีแม่เป็นหมาจั่งซั้นบัดเนี่ย เอา สร้างว่าแท้เสด็จพี่ กระหม่อมฉันก็เว้าตามความจริง เกิดได้ใหญ่มากระหม่อมฉันก็เห็นแม่หมาขาวเป็นแม่นี่ล่ะพระเจ้าค่ะ โอ้ย นอนล่ะเอ้ย ความบ่มีกะซ่างเว้า คนบ่เมากะซ่างบ้า คันมันเป็นความเป็นจริงก็แสดงว่าเอื้อยเจ้าตั๋วพี่ตั๋วซั้นน่ะ คันว่าจั่งซั้น กะสิแม่นจั่งซั้นตั๋วเสด็จพี่ เกิดได้ใหญ่มาก็เห็นแม่หมาเป็นผู้เลี้ยงโลด แสดงว่าเขาตั๋วเสด็จพี่ท่อนตั๋วพระเจ้าค่ะ คันจั่งซั้นนางเอ้ย เพคะ นับตั้งแต่มื้อนี้ความลับอันนี้ให้ฮู้แต่เฮาสองคนซะเด้อ เป็นหยังเสด็จพี่ เรื่องจั่งซี้มันเป็นเรื่องเสื่อมเสียพระเกียรติของพระเจ้าพี่แฮงแท้เด้ล่ะเอ้ย เสียแนวใดเสด็จพี่ มันจั่งมาก็เสียตั๋ว ผู้ใดเด่นพระราชาบ้านใดเดี๋ยวนี้เป็นลูกเขยหมาหั่นน่ะ ห่วย เจ้าก็ได้เนาะ เพคะเสด็จพี่ นับตั้งแต่มื้อนี้พากันอัดลิ้นปี่ฮีลิ้นแคน เพคะ เรื่องที่เฮาฮู้กันภายในมื้อนี้ให้ฮู้แต่เฮาสองคน เหยียบใส่น้ำย่ำใส่ตมไว้ บ่ต้องไปเว้าทางอื่นทางไกล ยินบ่นาง เพคะเสด็จพี่ เมื่อผู้เป็นพระราชาได้เจรจาพาทีกับหญิงผู้น้องแล้ว จึงได้รีบตรงแนวกลับยังสู่ปางคปราสาทของตนโดยไม่ปริปาทพูดกับใครเลย ก็มีนะกาละครั้งนั้น นวโร โอกาสบัดนี้จะมาขอย้อนกล่าวถึงลูกสาวคนโตของนางหมาขาวอีกครั้งหนึ่ง แม่ใหญ่เอ้ย ตั้งแต่มาอยู่ในนครปางป่าราชวังได้ตำแหน่งอัครมเหสีเทียบบัลลังก์พระพี่ จะแม่นอยู่สุขสำบายคักซะเด้อ หันฮู้ว่ามันตั๋วอยู่สุขอยู่สำบายปานนี้ ตั๋วมันตะโดนๆ พุ้นพระราชานี่ข้อยว่า โอ้ย จะแม่นอยู่สุขสำบายคักเด้อ เป็นอัครมเหสี ขวกอยู่ขวกกิน อยากกินหยังก็ขวกเอาใส่เอา เสนาอำมาตย์ก็ข้าทาสบริวารบ่อึดบ่อยาก แต่ละมื้อแต่ละเว็นแล้วแต่สิสั่งการซี้ใส่เอาโลดเถาะไป มื้อเช้านี้ได้ยินข่าว ซุมเสนาอำมาตย์ขึ้นมาถวายรายงานว่า พระราชาได้เสด็จไปเฮือนน้องสาวหล่าข่อยพะนะ แม่ใหญ่เอ้ย แม่นไปมีเรื่องเหตุฮ้อนประการสิ่งแนวใดน้อ จั่งลักไปผู้เดียวบ่เอิ้นข่อยไปนำ แม่นไปเว้าไปสอกันแนวใดน้อ ข่อยสิเอิ้นเดินทางไปเฮือนน้องสาวหล่าเบิ่งกะนะ แม่นไปเว้าความใดน้อ เมื่อความลับถูกเปิดเผย เพราะความเฉลยของน้องสาวผู้ปวดร้าวคือผู้พี่ เอกทเวสัง เอกทิวสัง คันอยู่มาณวันหนึ่ง นางจึงรีบจัดแจงกายีเดินที่ประทางไปที่บ้านน้องสาวของตนก็มีนะกาละครั้งนั้น ว้าย มันคือเงียบมิดซีรีแท้ เฮือนหลังนี้แม่นมีผู้อยู่บ่น้อ เออ โอ้ย แม่ใหญ่ เฮ้อ เฮ้อ แม่นเสียงผู้ใดน้อ มาเอิ้นกูกแต่เช้าแต่เช้าแท้แม่ใหญ่ กินข้าวกินน้ำเฮาก็แล้ว ก็คือได้ยินเสียงคนมาเอิ้นอยู่หน้าบ้าน ร้อยวันพันมื้อคือจั่งบ่มีไผมาเอิ้นจักเทื่อ แม่นเสียงผู้ใดน้อ แม่นเสียงไผ ออกมาเบิ่งดู ดู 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 แม่นผู้ใดเสด็จมานี่ ออกมาเบิ่งกะนะ เสียงผู้ใดน้อ ได้ยินอยู่หน้าบ้านบัดนี้ คือดู ดู ดู ดูอยู่แท้ อัครมเหสีเสด็จมาปานนี้ ข้าทาสบริวารมาเป็นร้อยเป็นพัน บ่ตื่นแขกตื่นคนแน่ติเดี๋ยวนี้ เดี๋ยว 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 เปิดประตูออกไปเบิ่งก่อน เปิดประตูออกมาเบิ่งกะนะ เอ๊ะ เสียงหยัง เสียงประตู โอ้ย ชื่อว่าประตูคนทุกข์คนยากเนาะ ฮอดเสียงประตูก็ดัง อ้าว ว่าแม่นคนอื่นคนไกล เบิ่งหน้าแล้วก็แล้ว เบิ่งแล้วใกล้ๆ ก็แม่น เบิ่งใกล้ๆ ก็แม่น บัดใดแท้แม่นเสด็จพี่ของเจ้าของนี่ตั๊ว กราบถวายบังคมพระเจ้าข้าเสด็จพี่ กองไว้หั่นละ เอ้า มาคือว่าจั่งซี้เนาะ บัดนี้เสด็จพี่ อันเป็นจั่งใดก่อนเดี๋ยวนี้ ไทแขกไทคนมาเฮือนมาซานเอิ้นเข้าเฮือนเป็นบ่ก่อนเดี๋ยวนี้ คือสิให้ยืนตากแดดอยู่หน้าเฮือนนี่เหรอ โอ้ เอา เชิญเข้ามานั่งในเฮือนพระเจ้าข้า โอ้ ย เฮือนซานลานเปียนก็มีแต่ขี้ฝุ่น บ่มีฮอดหม่องสิเป็นตานั่งตาเซา โอ้ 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 นั่นๆๆ เสด็จพี่น่ะนั่งแคน้อยทางหลังน่ะพระเจ้าค่ะ เอา เฮาสินั่งอยู่นี่บ่เกิน 5 นาทีนางเอ๋ย เอาเพคะ เสด็จพี่แม่นมามื้อนี้มีเรื่องฮ้อนอันใดซั่นเด้พระเจ้าค่ะ หยับเข้ามานี่กันน่ะล่ะ หยับเข้าไปหยังเสด็จพี่ หยับเข้ามาใกล้ๆ กันน่ะ ให้พี่ถามเบิ่งกันน่ะ เอาเสด็จพี่สิถามเรื่องหยัง เอานางหยับเข้าไปแล้วพระเจ้าค่ะ หยับมาอีก เอามาให้หยับไปใกล้แต่เสด็จพี่ ให้พี่ถามกันน่ะ ถามว่าจังได๋เสด็จพี่ โอ้ย จักแม่นเว้าอีหยังดอก ข้อยก็สิค่อยพะโลพะงาน ย้านแต่คนได้ยินแนวเว้าดังๆ ก็ได้ดอกเสด็จพี่ ไอ้เจ้าสันก็สิว่าความลับติเนาะ เออ ลับก็ลับฮู้แต่เฮาสองคน เสนาอามาตย์ก็บ่ได้เข้ามานำดอก อยู่แต่เอื้อยกับกระหม่อมสันนี่ตั๊ว อันว่าจังซี่ดอกนางเอ๋ย อันพระราชาได้เสด็จมานี่บ่มื้อเช้านี่นะ โอ้ ว่าเจ้าจังว่า ว่าจังเว้ามาถามหาว่าพระราชาเสด็จมานี่บ่ แม่น เพิ่นก็มาอีหลีนั่นล่ะเสด็จพี่ เฮ้ย เสนาอามาตย์มันบ่ได้ตั๋วตัวนี้เหรอ มันเป็นจังได๋บัดนี้เสด็จพี่ อันแม่นมาแนวใดก็ อันมาสอมาถามหือมาหยังก็ วันสอแล้วมาเล่นซื่อๆ บ่ โอ้ย เว้าจังว่า ว่าจังเว้า องค์พระราชาเพิ่นก็มาเยี่ยมยามถามข่าวนี่ล่ะ ตั้งแต่มาอยู่เวียงอยู่วังสำบายดีบ่ เพิ่นว่า การข้าวการน้ำการอยู่การกิน เครื่องอยู่เครื่องกินนี่ดีบ่ เพิ่นว่าซั่นเด้ มันก็ธรรมดาล่ะ คนไทแขกไทคนมาถามหากันเนาะ เออ ก็ธรรมดา เพิ่นก็ถามสารทุกข์สุขดิบทั่วไปนั่นล่ะพระเจ้าค่ะ เออ เข้าท่าอยู่หั่น มาส่ำนั้นก็ได้ เพคะ แม่นหยังอีกบาดเนี่ย แล้วมาส่ำนั้นแล้วก็กลับตินาง เออ เพิ่นก็มาถามหลายอันพันอย่างอยู่ดอก ก็ได้เว้าเพิ่นฟังไปเบิดแล้วล่ะเสด็จพี่ เว้าให้ฟังไปเหมิด แม่น โอ้ย เหมิดปานใด ก็เบิดสู่สิ่งสู่อย่างนั่นล่ะ เพิ่นก็มาสอ สอ เพิ่นก็มาสอมาถามหาว่าเจ้าเป็นลูกเต้าผู้ใดซั่นเด้ ห่วย เอาเจ้าตอบว่าจังใดล่ะนางเอ๋ย แม่เจ้าตอบว่าจังใด พ่อแม่เจ้าเป็นผู้ใด เจ้าตอบคือเอื้อยบ่ เอาเอื้อยตอบว่าจังใดซั่น เอาก็ตอบว่าเป็นพระราชาต่างบ้านต่างเวียง อีหล่าเว้าบ่ เอื้อยแต่งความให้เว้าตะเกีย โอ้ นางก็เว้าอยู่เด้ล่ะเสด็จพี่ ติ นางก็ว่านางเป็นลูกพญาคือกัน เออ จังซี่เนี่ย เปียงเจ้าเป็นน้องสาวสุดที่รักของเอื้อย นางก็ตอบเพิ่นว่านางเป็นลูกพญา เออ พ่อแม่เฮาก็เป็นพญาล่ะเนาะ พญาหมาขาว ฮะ พญาหมาขาว แม่น พญาหมาขาว ห่วย เว้าอยู่นี่บอกเขา บอกพระราชาออกไปว่าเป็นลูกนางหมาขาวติเดี๋ยวเนี้ย แม่น เอาบ่แม่นความดันกูขึ้นแล้วติบาดนี้ เอาเป็นหยังเสด็จพี่จะสิฟ้าวสูนพระเจ้าค่ะ ห่วย ห่วย อันแม่นแต่งความให้เว้าตะกี้ว่าพ่อแม่เป็นพระราชาสร้างบ้านต่างเมือง หูมึงเอาไปไว้ไส หูแตกมึงเอาไปไว้ไสเหือ บ่แม่นหูแตกเอาไปไว้ไส ข่อยบ่กล้าตั๋วพระราชา ข่อยย้านข่อยหัวขาด โอ้ย จะแม่นมึงตั๋วอยู่ตั๋วกินคือเอื้อยมึงบ่เป็นเนาะ ตั๋วบ่เป็น เอ้ย ก็ย้อนมึงได้เป็นเมียเสนาอามาตย์แล้วเนาะ ย้อนมึงตั๋วอยู่ตั๋วกินบ่เป็น ตั๋วบ่เป็นดอกเอื้อยเอ้ย อย่าสิหาจะเว้าไปทั่วทีปถอ โอ้ อย่าสิเว้าไปทั่วทีปดอกเอื้อยเอ้ย เป็นลูกหมาก็ว่าเป็นลูกหมาตั๋ว เป็นลูกคนก็ว่าเป็นลูกคนตั๋ว ฮะ เป็นลูกหมาก็ว่าเป็นลูกหมา แม่น ไปเทิดทูนมันเฮ็ดหยัง ภาษาหมาขี้เหี้ยนซื่อๆ เอาเอื้อยอย่าว่าแม่เฮาจังซั่นติล่ะเอื้อย อย่ามาเว้า มันมีบุญมีคุณอีหยัง ภาษาหมาซื่อๆ หมาก็เป็นหมาขี้เหี้ยนแอะ แต่แม่กูบ่เอิ้นเป็นแม่คักซะเด้อ บ่แม่นตายได้เก้าโคกแก่เขาได้เก้าเที่ยแล้วติ บัดนี้เหลือใจเด้อพี่สาวข้า แม่ของโตดอกเป็นหมา สร้างจะเว้าดอกไปทั่ว ตัวเจ้าของกะพองตัว ตัวประชาชนไพฝ่าบอกก่อยเว้าว่าเที่ยงตรง น้ำตาไหลดอกแตกฟอง คิดฮอดแม่ผู้คุณหลาย จักสิเป็นดอกหรือตาย กระทั่งมาปานนี้ ตายเป็นผีคงเหลือกลาง หมดแดงไฟ เจ้าลุมแยง ไปฮ้องไปไห้นำมัน เฮ็ดหยัง เป็นเหยื่อกระดอกเหยื่อแห้ง คงเหลือกลางกระดุงคง นะ รู้ตนดี แม่คือสิอุกดอกอังเอา ยามไกลข้างห่างลูกสาว แม่เอ้ย เคียดขึ้นมาปวดร้าวได้โอเอาทรกรรมแน่ ฉันพระวาดผู้สวมบทแทบสิตายไว้เสีย เกือบทวินดอกน้ำเจ้า สงสารเด้งผู้เป็นแม่ อาลัยนำแม่เจ้าดอกทั้งไห้ว่าห้ำไห้ เฮ้ย สิมาฮ้องมาไห้นำเฮ็ดหยัง ภาษาหมาซื่อๆ มันมีคุณมีโนเอีย มึงจะได้ไปไห้นำมัน โอ้ย นี่ติน้อเพิ่นว่าไว้ คันแม่นได้ดีแล้ว ลืมคุณมาอยู่ใต้ล่าง ได้กินน้ำเด้ออ่างแก้ว กะลืมถิ่มหน่วยกระบวย ได้กินหวานคันหน่วยกล้วย กะลืมหน่วยบักโกสุก บัดได้ดีกะลืมทุกข์ อดีตกาลดอกนั้นเนิน พอมีเงินคำแก้ว กะลืมไหลขี้ตะกัว มีผัวเป็นเจ้าฟ้า พัดลืมหน้า เยี่ยงแม่มานั่นละเด้อ พี่นางเอ้ย นอนเด้อ ลุก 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 ลุกขึ้น เอื้อยเอ้ย อย่า ลุกขึ้นแต่งตัวเดี๋ยวนี้ ลุกไปไสบัดนี้ ไปแก้ข่าวนำพระราชา ลุกขึ้นเดี๋ยวนี้ ไปแก้ข่าวจั่งใดบัดนี้เอื้อย ไปแก้ข่าวว่าเฮาเป็นลูกพญาต่างบ้านต่างเมือง มึงสิว่าลูกหมูลูกหมาอยู่ไสก่อบันเถาะ โอ้ย อย่าสิเว้าไปทั่วไปทีบดอก คำใดมันได้เว้าออกไปแล้ว ไปแก้มันก็ส่ำไปตั๋วไปต้มเพิ่นตั๋วพี่ อาปาดโธ่ เว้าอยู่นี่สิยืนยันคำขาดว่าอยากเป็นลูกหมา เอ้า ก็ได้เว้าไปแล้วว่านางเป็นลูกหมา ก็สิเป็นลูกหมาตั๋ว เสด็จพี่ เอ้ย เชิญเลย เชิญเลย เชิญให้เธอเป็นลูกหมาผู้เดียวซะเด้อ เชิญมึงเป็นลูกหมาผู้เดียวซะ กูจะบ่เป็นนำคักซะเด้อ เออ ข้อยสิเป็นเอาดอก ลูกหมาก็ได้ แม่นเจ้าบ่อยากเป็น ข้อยสิเป็นเอาดอกพี่ เอ้ย ก็ย้อนมีน้ำหูน้ำตานำกันล่ะแหม เอา ก็แม่ข่อย ข่อยก็มีน้ำหูน้ำตาตั๋ว แม่ข่อยเด้อนั่น แม่เธอหั่นติ โอ้ ได้แม่เป็นหมา เอา ก็มีแม่เป็นหมา เจ้าก็ลืมบุญลืมคุณอีแม่ แต่บ่อยากอายไทบ้านไทเมืองเพิ่นแท้ แม่เป็นหมา วันนี้แม่ไทบ้านไทเมืองเขาสิเสียมึงอยู่หั่น โอ้ย สิอยากอายก็สิเป็นหยัง หมาก็บ่หมาธรรมดา หมาขาวตัวงามว่าซั่น ปากเป็นเว้าได้คือดำดังคนหมดตั๋ว งามอีหยัง หมาขี้เหี้ยน หมาขี้เหี้ยน เจ้าอย่ามาเว้า เอ้ย เอื้อยเนรคุณ นางเอ๋ย มึงเอ๋ย ว่าจั่งใด หันว่าจั่งซั่นก็เชิญมึงเป็นลูกหมาคนเดียวไปเลยเด้อ กูบ่เป็นนำเด้อ เอ้า ออกจากนี้กูสิบ่มานั่งเสียเวลานำมึงอีก พอ 2 นาทีนับตั้งแต่มื้อนี้เด้อ ว่าจั่งใด ระหว่างเอื้อยกับน้อง เออ ระหว่างกูกับมึง เออ ตัดสะบาดขาดสิ้น คือตัดลวดบ่มีใยเลยเด้อ หันมึงอยากเป็นลูกหมาก็เชิญมึงเป็นไปผู้เดียว กูสิเป็นลูกคนแต่เพียงผู้เดียว เว้าจั่งว่า ว่าจั่งเว้านี่ ตัดพี่ตัดน้อง เดินทางคนละเส้น เอาตะเวนคนละหน่วยไปเลย ปาดโธ่ บ่เงิด มันปานนั้นพุ้นติ กูบ่เงิดแล้ว เจ้าบ่เงิด ข้อยก็บ่เงิดคือกัน ภาษาเอื้อยหมาหมานี่ ปาดโธ่ ภาษาน้องโง่ๆ กูก็บ่เงิดคือกัน กูตัดสิ้นเนี่ยขาดออกได้ ตัดข้อยก็ตัดคือกัน ภาษาเอื้อยหมาหมาแนวนี่ ข้อยแฮงบ่เอา ออกไปจากเฮือนข้อยโลด ออกไป เจ้าออกไป ออกไป ออกไป โอ้ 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 กูบ่มาอยู่เฮือนนี่โดนดอก กูบ่เสียเวลาอยู่นี่โดนดอก กูสิไปก่อน อย่ามาอยู่โดนอยู่นาน คนอกตัญญูคือเจ้า อย่ามาอยู่เฮือนซานลานแป้นข้อยโดนปานนี้ กูบ่มีอยู่นี่เสียเวลาดอก กูสิไปก่อน ไปโลด สิไปไสก็ไป เฮ้ย อีนางขี้บาป เอ้ย อีนางโง่ คนโยมเอ๋ย กาลเวลาหมุนเปลี่ยนย้าย หมุนเวียนไปคือหมากปิ่น คนอยู่ในแดนดิน เกิดมาในโลกกว้าง ย่อมมีบ้างละผัดวัน ทั้งสองเอื้อยน้องก็ได้ตัดสวัสดิ์ขาดสิ้น คือตัดลวดบ่เหลือใย บ่ให้มีใยเหลือ ทอใยย่องก้อย เดินทางคนละเส้น เอาตะเวนคนละหน่วย แม่ใหญ่เอ๋ย ลงอาบน้ำผู้ละห้วย กินกล้วยผู้ละเครือ บัดนี้เรื่องของสองน้องพี่ก็สิขอหยุดชะงักพักไว้สะก่อน บัดนี้แม่ใหญ่ เพื่อให้สมบูรณ์ในธรรมนิทาน สิได้มาย้อนกล่าวถึงนางพญาหมาขาวได้ออกตามหาลูกสาวหล้าทั้งสองผู้สองคน ได้ดั้นด้นอยู่ในดงในป่า สิเป็นไปจั่งใดแน่ เชิญโยมพ่อโยมแม่ไปสดับรับฟัง นางพญาหมาขาวสิได้ออกตามหาลูกสาวทั้งสองผู้สองคน ก็มีนากาละบัดนี้แลง ตีฆ้องจัก 3 โมงแน่แม่ใหญ่ เด้อ นา จากกล่าวเกี่ยวคันเว้าเพี้ยนคันเวียนหมด ให้สมบูรณ์ในนิทาน ได้กล่าวการแถลงอ้าง กล่าวถึงนางนอหมาขาว หรือว่ามานนอดาแก้ว แนวมาตาเสื้อสาดเม นับระยะตั้งแต่สองบทที่ได้ห่างหน้า นางมาเศร้าเก่าระทม นี่ จนได้เสียนัวเท้าลมอกเหงาอุราเหงา อุปมาคือคนเฮาได้พากพลอยบุตรีน้อย ไผก็เป็นดอกคือคอย และนางหมาขาวผู้งามลูกสาวโตคือดังดวงพระเนตรเบื้องทั้งสองเบื้องมาล้นหาย ละพออยากตายให้สว่างสิ้นได้เป็นยาพวากานอนเด้ง น้อง แล่นลอดน้ำน้อใส่ดอนป่าวานาแดนสอง ออกจากดงลงเหวห้วย ควันควายหาลูกอ่อน เกินเป็นตาอ่อนซ้อนแสนสะอ่อนอาวโอโอนอลา ความบ่มี รถผู้ใดขวางทางจราจรไปหยับออกให้เพิ่นแหน่เด้อ ละคันสิว่าตั้งแต่กี้บ่มีทุกข์เข้ามากาย ลูกหายไปทั้งสองคน บนหน้าไทยน้อยใจมาก นับได้หลายหนทาง นับได้หลายขนาดเส้น ตามหาเทพทุกที เป็นเวลาหลายกว่าปี แต่เที่ยวหาคันลูกน้อยสวอยกัน นาสารมโนนั่นละเด้อ ศรัทธาโยม น้อ โอ้ น้อ มาเถิด มาหาเมียเถิด ลูกยา มาเถิด มาให้เมียกอดในอกสูง ละนางมาควง ออกนำหาลูกก่อนแม่ใหญ่ หอนคักปานใดลูกสิได้ยินเสียงเจ้าของบ่น้อ ลูกหล่าเอ้ย จักว่าเป็นจั่งใด จักว่าอยู่จั่งใด จักว่ากินจั่งใด ตกระกำลำบากทางใดน้อคำเอ้ย ไปทางใดก่อนก็ได้ ได้ส่ำกันคือเก่าหั่นล่ะไง ละนางมาควรคังห่วง น้ำตานองดอกเพอบน โอ้ย บ่เห็นโลกสองคน คนก็ได้ดอกทอคนเงินเวียนหน้ากองน้ำตา คิดเห็นเด้อ ละเขาเลี้ยงลูกกำพร้า บ่มีพ่อคือสุมข้าว ลูกของเฮาเกิดออกมาเป็นคน บ่แม่นแนวนอสัตว์ซื่อ ละทั้งสองเขือนอสองน้อย เป็นน้ำคน แม่นไผเตียง สิว่าอินนอพรหมเปียง หรือเทวาเทพ แกล้งบ่ทันฮู้ออมโอ้ย หรือว่าสองนออ่อนน้อย สิหนีเมียไปทางใด ในดงไพรวนาสาร หรือจากดงวนาเสือ เมื่อกินปลาหากินข้าว ในเมืองคน บ่อนเฮืองโฮง ขึ้นบ้านตาม ลงเฮือนสูง นอนฟูกหมอนฟูกนิ่มก็ทรงผ้าว่าแผ่นพื้น ละคานสิเล่าภาคคืน นางมาขัวหาบทตี โพดว่าอกเต็มที่ แต่ว่านางนี่เที่ยวคน ละมาลู่ตนหัวอกลา ละนางมาขาว เหลือสิเก้า สืบถามข่าว ถามข่าว ไผบ่อ้วนดอกเห็นฮู้ ได้ฮู้กองแต่เสียง อันนี้เป็นท้องเรื่องหัวอกแม่ผู้มารดา มวลสัตว์สากาคือคนบัดพาคอยบทตีน้อย สาธุชนผู้ฟังแล้ว คันฟังไปอย่าฟังเป่า ซื่อว่าความเด้อโศกเศร้า ต้องมีแท้ แม่ โย บัดนี้จะได้ย้อนกล่าวถึงนางพญาหมาขาวตามหาลูกสาวทั้งสอง ไม่พบเช่นนั้นแล้ว ยายหมาขาวก็ได้รีบตรงแนวเข้ามาหาในทางเมืองคนมนุษย์สาโลก จึงได้พลัดหลงเข้าไปยังเขตพระราชฐานโดยที่ตนไม่ได้ตั้งใจ เพื่อจะสืบถามข่าว ถามข่าว ถามข่าว คือข่อยคือเว้าตกเว้าไปเว้ามาแต่บัด มันเอาเนาะยายเนาะ เพื่อจะสืบถามข่าวลูกสาวทั้งสองคนก็มีนักขาละครั้งนั้น นวโร โอกาสบัดนี้จะมาย้อนกล่าวถึงลูกสาวคนโตของนางม้าขาวอีกครั้งหนึ่ง แม่ใหญ่เอ้ย อยู่ในนครเวียงปังป่านาคเรศแห่งนี้ แม่ใหญ่เอ้ย หันสิประพาส หันสิเสด็จประทับอยู่แต่ในพระนครนี่ ข้อยก็เป็นเบื่อหน่าย ข้อยสิเอิ้นหมู่ซุมเสนาอามาตย์พาข้อยลงไปกะนะ ไปชมสวนดอกไม้อยู่หลังปราสาทราชวังมณเฑียรแห่งนี้ เป็นจั่งใดน้อ สวนดอกไม้ฟ้าหลังฝนแห่งบ่มีฝนตกจักเทื่อ ฝนสั่งฟ้าลงมาแล้ว เป็นจั่งใดน้อ สวนดอกไม้มันยังงามคือเก่าบ่น้อ สิลงไปเบิ่งสวนดอกไม้จักบาดกะนะ ป๊าด สิโทษ สวนดอกไม้ข่อยซะมางามจั่งใดไง ดอกดาวเรืองกะงาม ดอกสะเลเตกะงาม ดอกกระดังงากะงาม ป๊าดโธ่ ดอกไม้อีหยังกะจะไปงามคักงามแน่แท้ ปลูกบาดใดกะงามบาดนั้น บ่แม่นมันเป็นปอบติ หมู่ซุมเสนาอามาตย์นี่เหรอ โอ้ ดอกนี่กะหอม โอ้ย ดอกนี่กะหอม ชื่นใจจังเลย ชื่นใจจังเลย โอ้ บรรยากาศกะดีดี โอ้ย ดมดอกนี่กะจะมาหอมหลายแท้ เหม็นอีหยังบัด มาเหม็นคาวๆ กุยๆ จั่งซี้เนาะบัด มาแม่นหมู่ซุมเสนาอามาตย์เอาขยะมาถิ่มไว้นี่ติเหรอ ตาย ตาย ตายแล้ว ตายแล้ว ซุมเสนาอามาตย์หมู่นี้มันเอาขยะมาถิ่มไว้หลังพระราชฐานนี่บ่ อยู่นำอุ่มดอกไม้ดอกไรนี่บ่ มันก็เหม็นแท้เหรอ แม่นเสียงอีหยัง ดมเบิ่งกลิ่นนี่คือมาสีขุ่นๆ แท้เนาะ บ่แม่นกลิ่นลูกเจ้าของบ่เนาะบัดนี้เนาะ เส เส เสเด้อ เสเด้อจ้า เสเด้อจ้า เหลียวเบิ่งสีสันหน้ากิริยากะว่าแม่น เบิ่งหน้าเบิ่งตากะว่าแม่นลูกสาวเจ้าของ ลูกหล่า ลูกหล่า แม่นเจ้าบ่ลูก แม่นหยังอีกบัดเนี่ย โอ้ย มาใกล้ๆ แฮงถืกกลิ่นคักเด้อบัดนี้เด้อลูกหล่า ลูกหล่าจื่อแม่ม้าขาวได้บ่ลูก เอ้ย เอ้ย บัดใดแท้จะมาอยู่บ้านดอนม่วงพี้บ่ล่ะ หมาบ้านไหนมาเว้าได้ปากเป็นแท้บัด ลูกหล่าจื่อแม่ม้าขาวได้บ่ลูก ลูกเลอลูกหล่ามาแต่ไสบ่มีเด้อ เป็นแม่เป็นหมาเป็นหมูอยู่นี่ เส เส เอ้า เจ้าไล่หมาตัวใดลูกหล่า กะสิไล่หมาตัวเว้าอยู่หั่นตั๊ว คันแม่นไล่หมาจั่งแม่นี่ นี่แม่ม้าขาวของเจ้าเด้ลูก เจ้าจื่อบ่ได้บ่ลูกหล่า จื่อหยัง หมูหมามาแต่ไสสิมาเป็นแม่คนมาบอกไปทั่วทีป แม่ตามหาพวกเจ้าทั้งสองผู้สองคนหลายฟ้าหลายปีปานนี้ ย้านแต่ว่าลูกสิมีอันเป็นไป เสเด้อ ลูกหล่า มาให้แม่กอดแม่เฟียจักบาดแน่ลูกหล่า โอ้ย อย่าหยับเข้ามา หยับเข้ามาหยัง ลูกหล่า เจ้าจื่อแม่บ่ได้อีหลีติลูก หมากับหมาขี้เหี้ยนซ้ำสิมาเฟียคนได้จั่งใด สร้างเว้าสร้างว่าแท้ลูกหล่า สร้างจำสร้างจื่อแม่บ่ได้แท้ลูก นี่ ญิงผู้เอื้อยเห็นนางแม่ม้ามา โพดว่าเครื่องในตา จังเอ่ยจาคำตา กัวเป็นเมียน้อยของเจ้าเนาปางเพียมพระเพีย เป็นอัครมเหสีของราชาเจ้าฟ้า อิมาบาสังบ่ตอง สังจองห้องอิมาเฒ่า ขอสิ้นตอนโภชนัง มาอีหยังสมาเหมือนโพดได้หลายเอาแท้ เมียของกัวเป็นแนวเสือ พระราชาดองยศใหญ่ ลูกมึงนั้นอยู่ใสจำผิดคนแล้วละเว้ย อีมาบาอีหาตาม กัวนี่บ่อยากเว้า อย่ามายั่วโมโห จำผิดตัวละว่า หือ อีหาเอ้ย อีมาเฮียน อย่ามาเวียนกระตำถอน รีบหนีไป อย่ามากล่าวหาว่ากัวเป็นลูกสาว จำผิดคนแล้วละเว้ย จำผิดคนแล้วละเว้ย บ่อยดินและหญ้า อีมาบาอีหาตาม สั่งเว้าสั่งว่าแท้ลูกหลา อันนี้แม่เจ้าตัวลูก บ่แม่นผู้อื่นตัวลูกหลา ภาษามาตำซา บ่มีค่าราคาหยัง สร้างอยากดังคือมนุษย์ บ่เบิ่งเอาเจ้าของบ้าง เซินมึงจ่าจัก 10 มื้อ เซินมึงอ้อยจัก 20 เที่ย โพดว่านายเอาเหลียหาเอิ้นว่าลูกเต้าอีมาเฒ่าตำสะก ล สั่งเว้าสั่งว่าไปทั่วทีปเด้อลูก ไป ไป ไปหากินขี้พุ่นอยู่กับหมู่ซุมสู หมู่สิฆ่าหางยาว ซุมปากกอม ซุมสารด้อย อย่ามาคอยน้อยกินข้าวนำกูเลยให้ฟ้าวแล่น การถือค้อนไม้แก่น มาคือถืกเลขท้าย หิมหนีใหญ่ อย่าเอ่ยไปนั่นละนา อีหา สี่เด้อ ฟ้าวหนีไปใสกะฟ้าวไป หยับหนีออกจากนี่เป็นเด็ดขาดนะ คันมึงอยู่นี่เกินอีก 2 นาที กูสิเอิ้นเสนาอำมาตย์มาฆ่ามาทุบมึงเบิ่งกันนะ ลูกหลา ไม่หยังนะ แม่ตามหาพวกเจ้าหลายฟ้าหลายปีได้ลูก ทั้งมาหาเจ้าข้าวน้ำซ้ำปลาแม่ก็บ่ทันได้กิน สี่เด้อ ลูกหลา เจ้าสิใจจืดใจดำกับแม่ปานนั้นบ่ลูก มาลูกหลาลูกเลยยังอยู่นี่ บ่มีแม่เป็นหมา แม่มาหาเจ้ากะแฮงไก่ลาอ่อนได้ลูกหลา สี่เด้อ คันบ่สงสารหน้าสงสารตาสองหน่วย สงสารปากมองกล้องสองเบื้องปากบ่เป็นเนี่ยเถอะลูก กูสิสงสารนี่หยัง ภาษาปากจะภาษาปากจะภาษาปากหมาซื่อๆ ตาหมาซื่อๆ สี่เด้อ ลูกหลา อย่ามาเอิ้น ขี้เดียด คันเจ้าบ่จื่อแม่บ่ได้ เจ้าบ่คิดว่าแม่เป็นแม่ของเจ้า แม่บ่ว่าจั่งใดดอกลูก สี่เด้อ แต่ก่อนสิให้แม่ไป ให้แม่ขอกินข้าวกินน้ำนำ พอมีเหื่อมีแฮงย่างได้บ่ลูกหลา หมาจั่งใดมาปากเกี้ยงว่าเป็นอยากกินข้าวนำคนแท้ หมาจั่งใดมันสิมากินข้าว แต่ต้นสัตว์แม่เนี่ยเถอะลูก หมาบ้านไหนมันกินข้าว หมามันกินขี้พุ้น โอ้ยลูกหลา อย่ามาเปรียบเทียบแม่ใส่กับของโสโครกปานนั้นเถอะลูกหลา เฮ้ย ลูกหลา อดสะจื่ออดสะจำแม่ได้บ่ลูกหลา สิมาจำอีหยัง เสีย กูตีค่อยๆ นึงก็สามารถสิฮ้องแฮงเถอะ ลูกหลา จะมาสังกัดตีกะข้าแม่ได้ลงคอเถอะลูก ตีหน่อยๆ เด้อนี่เด้อ ให้ฟ้าวรีบฟ้าวย้ายออกจากนี่เด้อ หันหักกว่านี่กูจะเอาน้ำฮ้อนกูไปสาดมัน ได้รู้ คนเอ้ยคนโพดบ้าใหญ่ เมานำยอดเมานำวาย ฮ้ายกว่าเมานอตอนน้ำดีกรีเหล้าที่กันกอง ละนางมาให้หำมอง ใจแทบขาดเป็นผี ลูกสาวตีอย่างทารุณ มุลกายนางเนื้อ นางมาเฟียลงทางกำทางบันได พองหลังไข่ พองหลังไข่ สีเด้อ สีเด้อ สิฟ้าวไปไสก็ฟ้าวไปนะ อย่ามาฮ้องมาไห้โศกาโศกเศร้าอยู่นี่ ลูกหลา อย่าเฮ็ดบาป อย่าเฮ็ดเวรแม่หลายเถาะลูก มึงสิเอาอีกบ่ เอาอีกบ่ ปะทัว หันบอกให้หนีเปียงจะบ่หนี มึงสิมาอยู่ออดออยเอาหยัง เหลือใจเด้อ มา ลูกผู้ใหญ่ เขาเลยบ่รับเลี้ยง ย้านคนอื่นว่าลูกหมาบ่นอคำ แม่เขาเป็นพญาต่างบ้านต่างเมือง ไผสิอยากเป็นลูกหมาอย่างเธออย่างหรอ ว่าโอ้นอแก้วยอดฟ้า ทองคำแม่สั่งทำลง ลงละเลิงในศักดิ์ศรี สามอวดดีว่าโตยี อยู่แล้วล่ะ เขาเป็นเมียมเหสี เขาเป็นอัครมเหสี เทียมปานกาเอาคนเลียบ ของยุงทองมาเสมใส่ ถือว่าโตนี้เป็นใหญ่ แม่มาหากะไลขาสั่งเมาบ้าบ่ยินตองเนาะคำเอ้ย มาฮ้องมาไห้หยังอยู่นี่ มาโศกเศร้าโศกาลำพันหยังเด้อ กูบ่มีน้ำหูน้ำตานำเด้อ ลูกหลาน เจ๊ อย่าเฮ็ดบาป อย่าเฮ็ดเวรหลายๆ เถาะลูก จะเป็นผู้ขี้เดียดหมาขี้เหี้ยนคักซะเด้อ ฟ้าวหนีไปไสก็ฟ้าวไปเถาะ ละนางมาให้หำหอง บ่จักเหตุว่าแนวใด ละคันสิไขคำจาด่าลูกสาวในคราวนี้ กะด่าเบิ่งติ มาด่าเบิ่งกันน่ะ มันสิเอาความใดกว่ามาด่านี่เหรอ ละความบ่ดับดอกบ่ดี บ่อยากเอามาเว้า ย้านเวรกรรมสินำไล่ กรรมเวรอีหยังมันสิมาอยู่ไส เวรกรรมมันมีจริงอยู่ติ บ่มีเด้อ โอ้ย กรรมนำหมา แม่นสั่งลูกดอกปานใด กะแม่นไขเลือดเนื้อพงเสื้อแห่งเจ้าของ ละมีแต่ให้แล้วกะฮ้อง พอได้สวงในสวงคาล อัศจรรย์หลายเด้นอ ลูกบ่ยอมสิปูนลี สิฟ้าวไปไสมึงก็ฟ้าวไปน่ะ มึงสิไปไสมึงก็ไปน่ะ โพดเสียแฮงที่แม่เลี้ยง เปลืองปกป่าอีกสิ้นตน นี่ที่นัวเปิ้นว่าฐานันดร คันแม่นไผได้แล้ว โพดเมาบ้าว่าแต่โต เสื้อเอ้ยน้อง จั่งว่าเสื้อสาดเพิ่น ผัดมาเป็นสาดผู้ดีน้อ โอ้ย จั่งว่าเชื้อชาติตัวสักมาเป็นนอชาติพาว โพเอ้ยโพ ช่างบ่จับจ้องนาว เอาเปล่าขึ้นใส่ผู้แน่นอน ลูกคำเอ้ย มาสังโกตั้งแต่หน้า กันงามของแท้เพียงกาย ละงามแต่กายชวีวัน ผ่องใสแต่เลือนลาง แต่ว่าทางน้อยใจเจ้าดำเพราะปานมือเทิน โอ้ย จั่งแม่นลูกนี่บ่ดี จั่งแม่นลูกนี่บ่คำ มาทำลายปองสวรรค์นี่ สาคาลายนอปีกันนรกใหญ่ดอกจบเอา เขาเสียวลาวแหลมมาทางเทิงนอตนเจ้า มึงว่าหยังก่อ อีหยังก่อสิมาทางมาแทงหัว บาปกรรมบาปเวรหยังมันสิมาทางมาแทงคนไหน มันมาทางมึงกันนะ ให้มันมาทางมึงกันนะ อยู่ดีเด้อเด้องาว เจ้าผู้เล่าคิงบาง เจ้าผู้นางอันงามคง อยู่ดีเด้อลูกเด้อ อย่ามาอวยพร บ่เอาเด้อ พรมาหมา ให้จะมีความสุข บ่ต้องมาอวยพร กับสมบัติพัสถานที่เจ้ามีหลายๆ เด้อลูก เฮ้ย บ่ต้องอ่อนครับ สุขในโลกดอกทั้งพอง ให้มาโฮมแต่เจ้าอย่ามีเศร้าดอกความง่อย โอ้ ว่าแล้วก็เลยหาลูกอ่อนน้อย แก้วอีแม่คนที่สอง น้ำตานองหำคูณ บนละเมอว่าเจ็บซ้ำ แม่นเป็นจั่งใดน้อ แม่ใหญ่มื้อนี้สิฮอลมมาบ่อยๆ คิดอยากมานั่งเล่นอยู่หน้าบ้านซั้นเด้ จักแม่นเป็นจั่งใด มื้อคืนนี้ก็ฝันบ่ค่อยดี ฝันบ่ค่อยดี ฝันเกี่ยวกับอีแม่ โอ้ย ฝันบ่ค่อยดีปานใด มื้อนี้ลมก็คือมาว่อยๆ ออกมานั่งเซามีแฮงอยู่หน้าบ้านก่อนนะ จักหน่อยสิเข้าไปเก็บดอกไม้อยู่ในสวน โอ้ ซอยหมาแน่ โอ้ย แม่นเสียงหยัง ซอยหมาแน่ บัดนี้ โอ้ย ยาย ซอยหมาแน่ แม่นเสียงหยังน้อ บัดนี้น้อ ซอยหมาแน่ โอ้ย หมาอยู่ไสล่ะบัดนี้ ผู้ใดเอาหมามาปล่อย ผู้ใดเอิ้นบอกให้ข้อยซอยหมา ซอยหมา บัดนี้ยายเสนาอามาตย์อยู่ไสน้อ มาเบิ่งก่อนนะ คนเอิ้นให้ซอยหมา หมาเป็นหยังบัดนี้ หมาผู้ใดเป็นหยัง ซอยหมาแน่ หมาอยู่ไสล่ะบัดนี้ หมาอยู่ทางใดล่ะบัด คือได้ยินแต่ว่าซอยหมาแน่ ซอยหมาแน่ ห่วย คือถืกกินจั่งซี้เนาะบัดนี้เนาะ แม่น หาเบิ่งก่อนนะ กินลูกสาวเจ้าของ เสนาอามาตย์ หาเบิ่งก่อนนะ หมาอยู่ทางใด เสนาอามาตย์ หาเบิ่งก่อนนะ โอ้ย หมาคือหอนกลางเว็นเนาะบัดนี้ บ่แม่นผีหลอกสิออกบ่ยาย อยู่ไสล่ะ คือได้ยินแต่เสียง เบิ่งก่อนนะ นำมาเบิ่งก่อนนะอีแม่ เอ้า ยาย หมาอีหลีตัวล่ะยาย เอ้า เบิ่งไปเบิ่งมา คือมีฮอยเขาตี ฮอยเขาฆ่าบัดนี้ คือมีฮอยตีฮอยฆ่าแท้น้อ บัดนี้หมามาแต่ไส แม่นผู้ใดตีผู้ใดฆ่าหมามาน้อบัดนี้ ซอยหมาแน่ แม่นลูกข่อยบ่น้อบัดนี้ จักสิซอยหมา จักสิบวชนาคบัดนี้ข่อย โอ้ย เป็นจั่งใดน้อ ว่าจั่งใดก็อย่าว่าสวนกันหลายเถาะ สิไปร่วมบุญกับปานนั้น สิซอยหมากับปานนี้บัดนี้ สิปงกับปงไปดอก มันบ่ได้ใช้ไม้ยากดอก หมู่ข่อยเทศน์แล้ว หมู่ข่อยก็หนีไปงานใหม่เท่านั้นล่ะ ไสล่ะยาย เบิ่งไปเบิ่งมาก็มาเป็นตา ลิโตน เห็นแม่ไปลูกหล่า เห็นแล้วบัดนี้ยาย เห็นแน่เถาะไวๆ เห็นแล้ว โอ้ย ลูกหล่า ห่วย แม่ใหญ่ หมาจั่งใดมาเอิ้นข่อยลูกหล่าบัดนี้ ลูกหล่า จื่อแม่ได้บ่ลูก โอ้ย แม่ใหญ่ เบิ่งไปเบิ่งมา ก็มาคือแม่ข่อยแท้บัดนี้ยาย มาคือแม่ข่อยคักแท้ บ่แม่นแม่ข่อยบ่ยายบัดนี้ แม่ ลูกหลาน แม่นเจ้าอยู่บ่แม่ แม่หมาขาวนี่ล่ะลูก ผู้ใดตีผู้ใดฆ่าเจ้ามาแม่ ฮอดสนามทางพาย กายมาเฮือนลูกหลาแม่ โอ้ย จั่งแม่นดีโพดแท้ ได้เห็นแก้วกิ่งสมอนละ ฟ้าวเล่าความหนอเดือดร้อน ให้ลูกอ่อนหนอฟังจบ ว่าคำเอ๋ยแม่ได้ตามมา พบผู้พี่หญิงหนอของเจ้า เขาทั้งตีทั้งฆ่า บอกเสนาขาบไหลหู เขาทารุณจนปากควาย เขาทำลายจนปากโป ทั้งพ้องหากพ้องเว้ากันเหม็นแล้วกะว่าคุย เบิ่งเป็นหยังหนอแน่ล่ะ คนงามๆ คือปุยฝ้าย เขาตีหลายจนคนล้วน ค้อนได้ใหญ่เขากะโยน เศษในเหนียวเขากะเทิน มาหาเจ้า เกือบแม่นตายหนอ คำเมือง โอ้ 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 หนอ เด้อ ในตอนนี้คุณโยมเอ๋ย หลังจากที่ยายหมาขาว ลาวได้มาเห็นลูกน้อยลาวแล้ว ลาวก็มาอยู่กับลูกผู้น้อยลาว ลูกผู้น้อยลาวบ่ได้ลืมบุญลืมคุณของลาวแต่อย่างใด พ่อญาติแม่โยม หลังจากนั้นหญิงผู้น้อยก็ได้ทำปรนนิบัติพัดวียายหมาขาว แต่ว่าด้วยที่ยายหมาขาวถูกลูกสาวผู้ใหญ่เขาตีเขาฆ่าลาวมา ด้วยที่อาการบาดเจ็บอยู่แล้ว แม่ใหญ่ก็เลยมาตรอมใจตายอยู่กับลูกน้อย ก่อนสิตายแม่ใหญ่หมาขาว ลาวได้สั่งลูกลาวไว้ว่า หล้าเอ๋ย คันแม่นแม่ตายไปแล้ว เจ้าอย่าเผาร่างแม่เด้อ ให้เก็บร่างแม่ไว้ แม่บ่เน่า นางลูกสาวผู้น้องก็เลยได้เก็บร่างแม่หมาขาวไว้ อยู่ต่อมาก็เลยได้ทำบุญตักบาตรอุทิศส่วนกุศลให้แม่เจ้าของเป็นเวลา 7 วัน อยู่ต่อมาร่างของยายหมาขาวนั้นก็เลยได้กลายเป็นทองคำ พ่อญาติแม่โยม ในเรื่องนี้ก็จนคนได้ซาคนได้ลือจนไปถึงหูผู้เป็นเอื้อย ผู้เป็นเอื้อยก็เลยเกิดความอิจฉาริษยาว่านางหมาขาวมาสิโพดสิโพแท้ บัดมาอยู่นำกูคือเป็นแต่หมาขี้เหี้ยน พอไปตายใส่เฮือนน้องสาวคือกลายเป็นทองคำ นางเอื้อยก็เลยไปขอปันขอแบ่ง ขอจั่งใดนางผู้น้องก็บ่ปันบ่แบ่งให้ พ่อญาติแม่โยม บัดนี้นางผู้เอื้อยเกิดความบ่พออกพอใจ นางก็เลยไปทูลฟ้องพระราชาให้มาตัดสินให้ พระราชามาตัดสินให้แล้ว ก็เลยยกทองคำนี่ให้น้องสาว ก็เลยได้เนรเทศนางผู้เอื้อยออกจากเวียงวังไป เพราะว่านางผู้เอื้อยนี่เป็นคนบ่ดับคนบ่ดี เป็นคนโกหกพูดเท็จ เป็นคนลืมบุญคุณพ่อคุณแม่แนวนี่ล่ะคุณโยมเอ๋ย ก็ได้จบลงในนิทานธรรมะ นิทานธรรมบทเนาะแม่ใหญ่เนาะ เรื่องนางหมาขาวแม่ใหญ่ นี่ล่ะเพิ่นบอกว่าหน้าที่โพน่ะมีห้าหน้าที่ของสักกุณาอาศัยส่วนหญิงห้าอย่าง เว้าให้ฟังแบบกระจ่าง พ่อแม่ห้าลูกเต้าห้าท่านรู้แล้วไปนอ ข้อหนึ่งนั้นขอให้ลูกเต้าตั้งเลี้ยงตอบสนองโพได้แก่โตบิดาทั้งมารดาอย่าด่าเปยหยันทวง ข้อที่สองกิจทั้งปวงให้ทนสู้สองเกิดตายาบาบุญ ข้อที่สามให้ดำรงวงศ์สกุลป้องกันคนสิเหยียบย่ำจำไว้อย่าสุไล ข้อที่สี่ทรัพย์สมบัติเพิ่นให้ไว้อย่าซื้อจ่ายขายกิน ทรัพย์ในดินสินในเฮือนให้คอยเพียรเก็บเมียน ข้อที่ห้ายามเพิ่นเวียนคืนคงมรณังกลับบ้านเก่า พากันเผาเก็บดูกเมียนทำบุญให้อุทิศหา จบลงในนิทานธรรมะพี่น้อง เอา เพื่อให้กระชับแก่เวลานั่นล่ะ เอา ช่วงสุดท้าย อีแม่ใหญ่เพิ่นว่าเชิญวิญญาณให้แน่ว่าซั่นว่า เอาพระเวรมาเด้อบัดเนี่ย นี่ บัดนี้ านนี้ตัวของข้อยได้มาร่วมในงานละมวลพี่น้องพร้อมลูกหลาน ละเพิ่นได้ทำทานหานายเฉลิม นายทรง นายบุญมา นายกัญญา ผู้ลาวมรณะเมียนหันตายแล้วบอกไว้มา ละก่อนสิไกลกันหนี กะบ่มีน้อหยังแล้ว สิแถมพรสอนสวง อานิสงส์น้อส่วนนี้ให้ไปสิว่าสองทาง สาธุเด้อ ให้แก่ดวงวิญญาณ นายเฉลิม นายทรงเสียงสถาน นายบุญมัง นายกัญญาน้อข่อยนี้ ให้มารับเอาน้อไปจ้าง ให้พาขึ้นเทิงสวรรค์ เอาไปฟันน้อนรก ให้เพิ่นเพทะไลมัง มาสาเด้อ มาเอาบุญไปจ้าง โยมพิบาลท่านผู้ใหญ่ จ้างให้เพิ่นน้อพาไป เทิงวิมานเด้อผ่านฟ้า ไว้คอยท่าว่าหน่วยดาว ว่ามาเน้อ มาเด้อ ให้เจ้าขี้สร้างมา ขันมารับเอากองบุญ รับมาเอาไปเป็นทุน ส่งบุญดอกเมืองฟ้า ละคนในโลกากว้างของทั้งปวงเป็นของเที่ยง ดวงวิญญาณเอ้ย บางคนเกิดมาแล้วบ่พอเดือน บางคนตายน้อแต่น้อยได้ลอยขึ้นสู่สวรรค์ อุปมาละคือจั่งนายเฉลิม นายทรง นายบุญมัง นายกัญญาข่อยนี้แล้ว ดวงวิญญาณเอ้ย เจ้าได้ตายน้อหนีไกล มาเหลือไว้แต่รูปถ่าย เหลือแต่รูปภาพเจ้า พอให้มวลพี่น้องเจ้า พ่อแม่เจ้าได้ลำแยง ดวงวิญญาณเอ้ย บัดบ้านเพิ่นไปให้ กะยังฮู้ว่าตาวมาเด้ออีพ่อ บัดบ้านเพิ่นไปนา กะยังฮู้ว่าตาวคง บัดว่าดวงวิญญาณของพวกเจ้า ละยามว่าไฟน้อเผาลาง ขวัญเอ้ยน้อ อยู่ไสน้อ อยู่ไสน้อ มวลพ่อแม่พี่น้องอยู่กำพีได้นั่งคอย ว่ามาเด้อ มาเด้อ อีพ่อเอ้ย มาเอาส่วนบุญส่วนกุศลนำลูกนำหลาน ผู้เพิ่นได้อุทิศหาเด้อพ่อเด้อ เด้อแม่เด้อ โอ้ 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 น้อมเด้อ ว่ามาเด้ อ มาเด้อ แม่นประโยชน์ทางใด เครื่องทำไฟประกาศกองตนเจ้าให้ตาวมา มากินข้าวฮ่วมพา มากินปลาฮ่วมถ้วย มาเด้อ อีพ่อเอ้ย ว่ามาเด้อ ให้เจ้ามาไวๆ ทั่ว หรือเจ้ากำลัง างนอน ขอให้เจ้านั้นฟ้าวตื่น ฟ้าวลุกขึ้นมาทาแป้งว่าแต่งตัว ละมาแต่งตัวโกโก้ มารับเอากองบุญ ละมาไปเป็นทุนส่งบุญนอกเมืองฟ้า ท่านเจ้ามาฮอดให้ ยานในสนก่อข้า ท่านเจ้ามาฮอดนา อย่ามัวสนก่อเขา ละมาฮอดภูกระเดา ตนเจ้าอย่าได้มีลำธาร อย่าย้านเข วิญญาณเจ้าให้ลองมา คันเจ้ามาฮอดแล้ว หยิบเอาโลด กะสาธุ สาธุ สาธุ เอาแน่เด้อ สาธุ ลั่นฆ้อง 3 โมงเด้อ คันเจ้ามาฮอดแล้ว กะสาธุเอาแน่เด้อ เพิ่นได้ตั้งกองกฐิน ให้เจ้ามาลองรับส่วนกุศลในวันนี้ พี่และน้องบ่ได้ติขัดข้องหมองหัวใจดอกจากเทื่อ เด้อพ่อเด้อ เสียสติพลาดพลั้งอภัยบังบัดโพดจาม นายเฉลิม นายทรง นายบุญมา นายกัญญา ข่อยนี้ เอ่ย ถ้าหากมีชาติหน้า อนาคตา เกิดชาติใหม่ ให้ได้มาเด้ออยู่ร่วม มาร่วมสกุล สำหรับชาตินี้นั้น เฮาได้ร่วมสกุลกุบ พญากรรมได้ยกจากไปดอกไกลแล้ว และขอให้มียันแก้ว มารับเอาดวงวิญญาณของพวกเจ้านั้นไป สู่ ดวงวิญญาณเอ่ย คืนสวรรค์เดินไปโยงโยง ไปดีเด้อ อีพ่อเอ้ย ไปดีเด้อ บ่ให้มีห่วงมีใย อยู่เทิงฟ้า เดินวิมานอยู่เทิงฟ้า แม่นวางเทิงห้องลอยเวิน โอ้ยเวิน โอ้ยเวิน โอ้ เด้อ สาธุ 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 สาธุเด้อ ด้วยกองบุญนี้ ส่งไปให้ดวงจิตวิญญาณนายเฉลิม ภูพันผิน นายทรงสิงห์สถาน นายบุญมา ผดุงภักดี นายกัญญา ผดุงภักดี หากว่าดวงวิญญาณของพวกเจ้านั้นยังบ่ถึงเกียรติไข้กะถึงไฟพระนิพพาน ขอจงดลบันดาลสู่สวรรค์เมืองเก หรือหากมีสุขแล้วให้ภิญโญสุขที่ยิ่ง สวรรค์โลกมีจริง ดวงวิมานมีจริง ขอให้เนาอยู่พุ้น ให้เรื่องเรื่อยอยู่วิมานพุ้นเด้อ สุขบวรพรประเสริฐคอยมาอยู่ยังให้แนบนำนำสนองสมใจปองมโนนึกเจียดจำนงประสงค์ไว้ คุณพระรัตนตรัยให้ปกป้องประสบพรอันเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้ากะโยมเฒ่าคู่สุคน เทศนาวสาเน ท้ายที่สุดหยุดลงแห่งการแสดงพระสัทธรรมเทศนา ที่พวกอาตมาภาพทั้งสามรูปสามองค์ได้ช่วยกันชี้แจงแสดงในวันนี้ ก็สมมาพาควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้